ยินดีที่ได้เจอทุกท่านนะคะ 여러분이 치신 박수는 하나님께 영광을 올려드립니다. ก็ที่เราตบมือด้วยกันนะคะขอถวายเกียรติแด่พระเจ้า 우리 인간은 하나님 앞에 영원히 멸망할 수밖에 없는 죄인입니다. จริงๆมนุษย์เราทุกๆคนเป็นคนบาปที่ต้องรับพินาศโดนพินาศต่อหน้าพระเจ้านะคะ 죄인이 영광을 받는다는 것은 하나님 앞에서 범한 죄에 그 죄가 더해져서 하나님의 진노의 심판을 피할 수가 없습니다. ถ้าคนบาปได้รับเกียรติเองนะคะเราไม่สามารถหลีกเลี่ยงจากการพิพากษาของพระเจ้าได้ เพราะว่าเหมือนในความบาปของเราการที่เราได้รับเกียรตินั้นคือเพิ่มความบาปอีก 그래서 우리는 절대로 어떤 영광이든지 내가 취하면 되지 않습니다. ทั้งนั้นเราทุกคนนะคะไม่ว่าเป็นการถวายเกียรติแบบไหนก็ตามเราไม่ควรจะให้เป็นของเรา 누가 나를 높여주고 누가 나를 대단한 사람의 자리에 올려놨다고 할지라도 우리는 그 모든 영광을 하나님께 올려드려야 됩니다. ถึงแม้ว่าจะมีคนให้เกียรติกับเราหรือว่ายกตัวเราสูงนะคะเราควรจะให้เกียรติกับพระองค์เท่านั้น 여러분이 쳤던 박수와 여러분이 부르짖었던 그 환호성을 하나님께 영광 올려드립니다. การที่เราตบมือหรือว่าการที่เราโห่ร้องทั้งหมดนั้นขอให้ถวายเกียรติกับพระเจ้านะครับ 우리 다 함께 소리를 높여서 우리를 구원하신 하나님을 찬양하는 그 영광의 박수로 입으로는 할렐루야, 손으로는 박수를 치면서 영광을 올려드리겠습니다. เวลานี้อยากให้เราถวายเกียรติกับพระเจ้าด้วยการโห่ร้องฮาเลลูยาแล้วก็ตบมือให้กับพระเจ้า 할렐루야, 할렐루야, 할렐루야. 선교사님도 할렐루야 하고 박수 영광을 올려드려야지. 가만히 있으면은 그건 통역이 아니라 관망이죠. 제가 축복해 준 겁니다. ค่ะอาจารย์ให้คำอวยพรค่ะ 여러분을 뵙게 되어서 굉장히 반갑습니다. ก็ยินดีมากที่ได้เจอทุกท่านที่อยู่ที่นี่นะครับ 여러분과 함께 3박 4일 동안 하나님의 말씀을 통해서 신령한 교제를 이루게 될 것입니다. ใน4 วัน 3 คืนนี้อยากจะให้เรามีสามัคคีธรรมอยังบริสุทธิ์ในด้วยพระคำของพระเจ้า 나는 여러분을 알지 못합니다. จริงๆแล้วข้าพเจ้าไม่ได้รู้จักทุกท่านที่อยู่ที่นี่ 여러분의 생각도 모르고 여러분의 마음도 모르고 여러분의 환경도 전혀 알 수 없습니다. ไม่ได้รู้จักสิ่งแวดล้อมสภาพแวดล้อมหรือว่าเคยมีชีวิตแบบไหนหรือว่าชื่ออะไรไม่ได้รู้จักอะไรนะ 그러나 내 안에 계신 하나님께서는 여러분의 형편과 사정을 다 아십니다. แต่ว่าพระเจ้าของเราทรงรู้จักทุกสิ่งทุกอย่างของเราอยู่นะครับ 어떤 문제로 염려하고 어떤 문제로 고통을 당하고 있으며 어떤 문제로 괴로움을 당하고 있는가를 다 아십니다. เรากำลังเผชิญสิ่งใดเรากำลังมีความกังวลแบบไหนมีปัญหาอะไร พระเจ้าทรงรู้จักทุกสิ่งทุกอย่างอยู่ 그 하나님께서 여러분 안에도 계십니다. แล้วพระเจ้าของเรานั้นก็ทรงสถิตอยู่ในเรานะครับ 그러나 하나님께서 부족하지만 오늘 주의 종을 이 태국 땅에 보내주셔서 하나님의 말씀을 전하게 하셨습니다. แต่ในวันนี้ถึงแม้ว่าข้าพเจ้าไม่ได้เป็นคนที่สมบูรณ์มากแต่พระเจ้าทรงประทานมาเพื่อที่จะแบ่งปันพระคำของพระเจ้าให้ทุกท่าน 하나님의 말씀이 전해질 때 비록 3박 4일 짧은 시간이지만 여러분의 영육 간의 문제들이 해결받을 것입니다. เมื่อแบ่งปันพระคำของพระเจ้านะครับถึงแม้ว่าเราใช้เวลาสั้นๆแบบ4 วันแต่ว่าปัญหาในของเรานั้นจะถูกแก้ไขได้ 신앙의 문제로 고민하고 있는 사람들에게는 하나님께서 답을 주실 것이고 สำหรับผู้ที่มีความกังวลหรือทรมานกับเรื่องความเชื่อนะคะพระเจ้าก็จะแก้ปัญหาให้ 병도로 고통당하는 자들에게는 믿음 있는 자에게 하나님께서 치료해 주실 것입니다. แล้วสำหรับผู้ที่มีโรคประจำในร่างกายของตัวเองนะคะพระเจ้าก็จะรักษาให้นะคะ 하나님의 말씀은 반드시 여러분의 심령 속에서 일하실 것입니다. พระคำของพระเจ้าจะทำงานในไฟวิญญาณเรา
여러분들이 듣고 아멘 하시기를 바라고 เมื่อเราฟังนะครับขอตบสนองด้วยคำว่าอาเมน 세미나에 꼬박꼬박 참석하셔서 하나님의 말씀을 여러분의 삶의 무기로 삼을 수 있기를 바랍니다. แล้วเมื่อเรามีสัมมนาทุกครั้งขอให้มาร่วมให้พระคำของพระองค์เป็นอาวุธของเรานะครับ 저는 여러분과 함께 8시간 동안 요한계시록에 있는 말씀을 함께 은혜로 나누고자 합니다. ก็ข้าพเจ้าอยากจะแบ่งปันพระคำวิวรณ์กับทุกท่านด้วยในเวลา8ชั่วโมงนะครับ 1년 전에 요한계시록에 대해서 전체 그림을 그리는 그 구조에 대해서 약 5분의 1을 여기에서 말씀을 드린 적이 있습니다. เมื่อประมาณ1 ปีที่แล้วได้แบ่งปันเกี่ยวกับวิวรณ์เป็นโครงสร้างภาพใหญ่นะครับที่แบ่งปันในตอนนั้นคือประมาณ1 ใน 5 혹시 여러분 중에서 들었던 분이 계시다면 반복되어더라도 끝까지 들으시고 여러분에게 큰 믿음의 도전이 되기를 바랍니다. ไม่ทราบว่าที่นี่มีใครที่เคยมาฟังตอนนั้นไหมครับถึงแม้ว่ามีเรื่องซ้ำนะครับขอให้เราฟังจนจบด้วยกัน 한국에서도 요한계시록에 대한 오해 때문에 많은 성도들이 신앙생활의 길을 잘못 가고 있습니다. ที่เกาหลีด้วยนะครับก็เพราะมีการเข้าใจผิดเกี่ยวกับพระคำวิวรณ์หลายๆคนความเชื่อเขาหลุดลงไปจากทางที่ถูกต้องนะครับ 집중해야 될 신앙생활의 방향을 어긋나게 만들어 버립니다. ทำให้ทางของเราไม่ไปทางที่ถูกต้อง 그 이유가 바로 뭐냐면 그 이유 중에 하나가 요한계시록에 대해서 잘못 오해하고 있기 때문입니다. เหตุผลนั้นคือมีการเข้าใจผิดเกี่ยวกับวิวรณ์ 여러분 모두는 이번 세미나를 통해서 요한계시록이 우리에게 하고자 하시는 말씀이 무엇인가를 잘 들으시고 신앙의 본질을 움켜쥐고 끝까지 믿음의 경주를 경주하시기를 축복합니다. ผ่านทางสัมมนาครั้งนี้นะครับอยากให้ทุกๆคนเข้าใจว่าวิวรณ์พระคำนี้อยากจะตรัสอะไรกับเราพระเจ้าเขียนสิ่งนี้เพื่ออะไรและให้เราวิ่งให้จนจบด้วยกันนะครับ 우리 옆 사람 두 손을 꼭 잡으시고 인사를 나눕시다. ขอให้เราจับมือกับคนข้างๆแล้วก็ทักทายกัน 이번 세미나를 통해서 아직 안 했어. 좀 อย่าเพิ่ง 이따가요. ทักทายนะคะเดี๋ยวจะอธิบายว่าให้ 아니 ทัก 내가 ทาย 말하는 대로 คำไหน 따라서 하라고 혼자 อย่าเพิ่งค่ะเดี๋ยวอาจารย์จะพูดแล้วขอให้เราพูดตามนะคะ 사람이 눈치도 없어. 다 อย่า 하셔 เพิ่ง 이러거든. ค่ะอย่าเพิ่งพูดนะครับ 잊어버렸잖아 지금. ผมลืมแล้ว 뭐 우리 옆 사람 손을 잡으시고 인사를 나눕시다. ให้เราจับ 제가 มือคน 말하는 대로 ข้ 인사를 าง 나눕시다. ๆแล้วพูดตามผมนะครับ 이번 세미나를 통해서 하나님의 큰 은혜를 경험합시다. ในสัมมนาครั้งนี้ขอให้เราพบพระคุณยิ่งใหญ่ของพระเจ้า 혹시 이 중에서 나는 성질이 되게 못됐다는 사람 한번 손들어 보세요. ในนี้ไม่ทราบว่ามีใครคิดว่านิสัยฉันไม่ดีมากๆไหมครับขอยกมือขึ้นหน่อยครับ มีหลายท่าน 자 지금까지 손든 사람, 지금까지 손든 사람 คนที่ยกมือเมื่อกี้ขอยกไว้นะครับ 아니 다 내렸잖아. 끝까지 손들었던 사람이 เมื่อกี้ 누구냐고요. คนที่ยกไว้จนสุดท้ายมีใครไหมครับ 아까 내렸는데 저기 뒤에 ข้างหลังสุดใช่ไหมคะ 예. อุชิโร 예. ขอออกมาท่านด้านหน้าค่ะ 텀블러 좀 하나 가져와. 텀블러 여기. 예, 이쪽으로 오셔. 이쪽으로. 아니 이쪽으로 와. 이쪽으로 오셔. 이쪽으로. 헤이. 이쪽으로 오셔. 이쪽으로. 어떻게 한다고? 아까 전에 안내하기를 가운데로 다니지 말라고 아. 드렸어요. 이것 때문에. 아까 전에 가운데로 돌아다니지 말라고 여기 저기 미리 얘기를 했었대. 그래서 옆으로 오는 것이래요. 네. 150mm
리터짜리 텀블러입니다. อันนี้ขวดน้ำที่สามารถใส่ได้150มิลลิลิตรนะคะ โอ้ฮาเลลูยา ฮาเลลูยา ขอบคุณพระเจ้า 앞으로 성질 부리지 말고 온유하게 사세요. ต่อไปขอให้มีความอ่อนโยนนะครับ โอ้ถ่ายรูปหน่อยถ่ายรูปหน่อยที่ระลึกที่ระลึกที่ระลึก เดี๋ยวยังไม่ได้ถอดหน้ากาก 이거 벗고 다시 ยังไม่ได้ถอดหน้ากาก 차라리 설교를 하셔. เทศนาแทนผมก็ได้นะ 이제 지금부터 함께 말씀을 듣겠습니다. ต่อไปเราจะแบ่งปันพระคำนะคะ 하나님께서 우리에게 주실 말씀은 요한계시록 1장 1절의 말씀을 한 목소리로 우리 선교사님과 함께 읽겠습니다. ให้เราเปิดวิวรณ์บทที่1ข้อที่1ค่ะแล้วก็เราจะอ่านด้วยกันนะคะ เจอหรือยังคะ1 2 3วิวรณ์เจอหรือยังคะโอเคเอาใหม่นะคะ1 2 3วิวรณ์ของพระเยซูคริสต์ที่พระเจ้าประทานแก่พระองค์เพื่อสำแดงต่อบรรดาผู้รับใช้ของพระองค์เกี่ยวกับสิ่งที่จะต้องเกิดขึ้นในเร็วๆนี้และพระองค์ทรงใช้ทูตสวรรค์ไปแจ้งกับยอห์นผู้รับใช้ของพระองค์อาเมน 아멘. 성경의 주제는 예수 그리스도이십니다. หัวข้อหลักของพระคัมภีร์คือพระเยซูคริสต์ 그래서 창세기를 읽어도 우리가 창세기를 통해서 예수를 발견할 수 있어야 됩니다. ดังนั้นถึงแม้ว่าเราอ่านปฐมกาลเราควรพบเจอพระเยซูผ่านทางปฐมกาลได้ 모세오경을 읽어도 우리는 그 모세오경을 통해서 예수를 발견해야 됩니다. ถึงแม้เราอ่านหนังสือ5 เล่มของโมเสสนะคะเราต้องเจอพระเยซูจากนั้นได้ 구약 성경에 나오는 선지서, 역사서, 시가서의 말씀을 읽어도 그 말씀을 통해서 우리는 그 예수 그리스도에 대한 주제를 발견해야 됩니다. ถึงแม้ว่าเราอ่านพระคัมภีร์ในพันธสัญญาเก่านะครับเล่มไหนก็ตามเราควรเจอพบพระเยซูจากนั้นได้ 신약 성경에서도 복음서, 사도행전, 고린도 전후서, 요한계시록에 이르기까지 주제는 누구냐? 예수 그리스도이십니다. พันธสัญญาใหม่ก็เหมือนกันนะครับทุกเล่มมีหัวข้อเป็นพระเยซูคริสต์ 우리 인생의 삶의 주제는 내가 아닙니다. ในชีวิตของเรานะครับก็เหมือนกันก็ประเด็นหลักในชีวิตของเราไม่ใช่เราเอง 성경의 주제가 예수인 것처럼 우리 삶의 주제도 예수이어야 됩니다. เหมือนที่หัวข้อหลักของพระคัมภีร์เป็นพระเยซูคริสต์หัวข้อสำหรับชีวิตของเราก็ควรเป็นพระเยซูคริสต์นะครับ 그래서 나의 삶을 통해서 내가 드러나고 내 지식이 드러나고 내 자랑이 드러나는 것이 아니라 오직 예수 그리스도만 드러나야 됩니다. ผ่านทางชีวิตของเราไม่ใช่ว่าเอาเราให้ออกมาเป็นหลักนะคะแต่ว่าขอให้พระเยซูออกมาเป็นหลักจากชีวิตของเรา 성경은 66권으로 되어 있습니다. พระคัมภีร์เป็นทั้งหมด66เล่ม 성경 66권은 다 중요하지만 66เล่มนี้ทั้งหมดนั้นก็สำคัญเหมือนกันหมดนะครับ 그러나 그 성경 중에서 진짜 중요한 책 한 권을 고르라고 한다면 แต่จากพระคัมภีร์ถ้าให้เราเลือกว่าเล่มไหนสำคัญมากที่สุด 저는 요한계시록의 말씀이라고 고를 것입니다. ข้าพเจ้าอยากเลือกว่าวิวรณ์ 그런데 사람들은 이 요한계시록이라는 이 말씀을 굉장히 해석하기를 꺼려합니다. แต่ว่าหลายๆคนนะครับเขาไม่เคยชอบที่จะเข้าใจวิวรณ์นะครับ 그 이유는 요한계시록이 어렵다라고 하는 선입관 때문입니다. อันนั้นคือเพราะว่ามีอคติว่าวิวรณ์มันเป็นหนังสือที่ยากมาก 그리고 요한계시록은 상징적으로 표현되어 있기 때문에 굉장히 어렵다고 생각합니다. แล้วเขาคิดว่าวิวรณ์มีเขาซ่อนความหมายไว้ก็เลยเข้าใจยาก
그런데 요한계시록은 절대 어려운 책이 아닙니다. แต่วิวรณ์จริงๆแล้วไม่ใช่หนังสือที่ยากนะครับ 이 요한계시록이 성경 66권 중에서 왜 저는 가장 다른 성경도 다 중요하지만 정말로 중요한 책 한 가지를 고르라면 왜 요한계시록을 고르는 이유가 바로 뭐냐면 เหตุผลที่ข้าพเจ้าเลือกวิวรณ์เป็นเล่มที่สำคัญมากที่สุดในพระคัมภีร์คือ 성경의 주제가 뭐라고 그랬죠? เมื่อกี้บอกว่าอะไรครับหัวข้อของทั้งพระคัมภีร์คืออะไรครับ 예수. 그러면 요한계시록이 왜 중요하냐라고 할 때 요한계시록에서 예수에 대해서 가장 잘 표현하고 있기 때문입니다. ดังนั้นเหตุผลที่เราข้าพเจ้าบอกว่าวิวรณ์เป็นหนังสือที่สำคัญที่สุดจากพระคัมภีร์เพราะว่าเขาอธิบายถึงพระเยซูคริสต์อย่างดีที่สุด 이사야서의 말씀을 읽어보면 예수님께서 이 땅에 어떤 모습으로 오실 것인가에 대해서 표현했습니다. ในพระคัมภีร์อิสยาห์นะครับเขียนไว้ว่าพระเยซูจะเสด็จมาในโลกนี้เป็นแบบไหนรูปแบบไหน 복음서의 말씀을 읽어봐도 예수님께서 3년 6개월의 공생애 동안 사셨던 그 모든 생애를 적나라하게 기록했습니다. แล้วหนังสือพระกิตติคุณนะคะเขาเขียนถึงช่วงเวลาที่พระเยซูอยู่ในบนโลกนี้อย่างละเอียด 참 인간으로서의 예수님, พระเยซูทรงเป็นมนุษย์ 고난받는 종으로서의 예수님, แล้วซึ่งเป็นผู้รับใช้ที่ถูกความทรมาน 섬기는 분으로서의 예수님을 표현한 것이 복음서입니다. พระกิตติคุณก็เขียนสิ่งเหล่านี้ไว้ว่าพระเยซูซึ่งเป็นผู้รับใช้นะครับ 그래서 복음서를 읽어봐도 예수님이 어떤 분이신가에 대해서 아주 잘 묘사하고 있다는 겁니다. ดังนั้นเมื่อเราอ่านพระกิตติคุณนะครับเราสามารถรู้ได้ว่าพระเยซูเป็นแบบไหน 그런데 요한계시록에서 예수님에 대해서는 자 복음서에서는 고난받는 예수님, 섬기시는 예수님 이런 참 인간으로서 예수님에 대해서 표현을 하고 있지만 ในหนังสือพระกิตติคุณนะครับเขาเขียนถึงพระเยซูช่วงที่อยู่ในบนโลกนี้ซึ่งเป็นผู้รับใช้ผู้ที่รับใช้และผู้ที่ถูกทรมาน 이 요한계시록에서 예수님은 승리자로서의 예수님에 대해서 언급하고 있습니다. แต่ในวิวรณ์นะครับเขาเขียนถึงพระเยซูว่าเป็นผู้ชัยชนะ 이해하십니까? เข้าใจไหมคะ 이 예수님은 심판자로서의 예수님에 대해서 설명하고 있습니다. ในวิวรณ์เขาอธิบายถึงพระเยซูว่าเป็นผู้พิพากษา 복음서에서는 인간 본연의 모습으로 오신 예수님을 기록했지만 여기 요한계시록에서는 하나님 본연의 모습으로서 예수님을 기록한 것입니다. ในพระกิตติคุณเขาอธิบายถึงพระเยซูซึ่งเป็นมนุษย์เป็นช่วงเวลาที่อยู่ในบนโลกนี้นะครับแต่ในวิวรณ์อธิบายถึงพระเยซูซึ่งเป็นพระเจ้า 복음서에서는 어린 양 예수 그리스도의 모습 제물이 되실 십자가의 피 흘려 죽으실 예수 그리스도의 모습으로 그려졌습니다만 요한계시록에서는 사자의 모습으로 언급이 된 겁니다. ในพระกิตติคุณนะคะเขาอธิบายถึงพระเยซูเหมือนเป็นลูกแกะของพระเจ้าซึ่งที่จะเป็นเครื่องบูชานะครับแต่ว่าในวิวรณ์ก็อธิบายเหมือนเป็นสิงโต 복음서에서는 구세주의 예수님으로 기록하고 있습니다. 요한계시록에서는 심판자의 예수님으로 기록하고 있습니다. ในพระกิตติคุณอธิบายพระเยซูว่าเหมือนเป็นผู้ช่วยให้รอดนะครับแต่ว่าที่วิวรณ์คือเป็นผู้ที่จะมาพิพากษา 복음서에서는 고난받는 종으로서의 예수님을 설명하고 있습니다. แล้วในพระกิตติคุณนะคะอธิบายว่าพระเยซูทรงเป็นคนที่ถูกทรมานและก็รับใช้เรานะคะ 요한계시록에서는 왕 중의 왕이시요 주 대신 주에 대해서 말씀하고 있습니다. แต่ในวิวรณ์นะคะอธิบายเกี่ยวกับพระเยซูว่าเป็นราชาแห่งราชา 그래서 모든 성경이 다 예수를 증거하고 있기 때문에 모든 성경이 다 중요하지만 정말로 너 성경 하나만 꼽으라 라고 저에게 질문한다면 저는 요한계시록을 꼽을 것인 겁니다. ดังนั้นจริงๆพระคัมภีร์66 เล่มทั้งหมดอธิบายถึงพระเยซูนะครับแต่ว่าถ้าถามข้าพเจ้าว่าเลือกเล่มไหนสำคัญที่สุดข้าพเจ้าอยากจะเลือกเป็นวิวรณ์ 자,
그렇기 때문에 이 사단, 이 악한 마귀 사단 원수는 요한계시록을 읽지 못하도록 요한계시록을 어렵게 만들어서 어그러뜨린다는 겁니다. เพราะฉะนั้นมารซาตานนะครับไม่อยากให้เราเข้าใจวิวรณ์ไม่อยากให้เราชอบวิวรณ์นะครับ 아, 요한계시록을 잘못 해석하면 안 돼. 그래서 요한계시록을 읽으면 이게 자칫 잘못하면 큰 함정에 빠지니까 이건 위험해. 그래서 잊지 못하게 만듭니다. ทำให้เรามีอคติว่าวิวรณ์ต้องอ่านแล้วเข้าใจดีๆถ้าไม่อย่างนั้นเราจะหลงทางต้องระมัดระวังมาก 여러분들이 이번 세미나를 통해서 요한계시록에 대한 바른 이해를 가지고 그 요한계시록에서 우리에게 말씀하시는 그 예수님을 온전히 확실하게 만나는 시간이 될 수 있기를 축복합니다. ดังนั้นขอพระเจ้าทรงอวยพรว่าช่วงเวลาที่เราเรียนวิวรณ์ด้วยกันขอให้เราชอบวิวรณ์และเข้าใจถึงความหมายประเด็นของวิวรณ์ด้วยกัน 자, 그러면 요한계시록을 바르게 이해하려면 우리가 한 가지 가져야 되는 그런 지식이 있습니다. ดังนั้นเพื่อที่จะเข้าใจวิวรณ์ให้ถูกต้องนะคะมีบางอย่างที่เราต้องเรียนรู้ก่อน 예를 들어서 요한계시록이라고 하는 이 책은 반드시 오늘날 2025년 이 시대를 살아가고 있는 이 시대의 문화, 이 시대의 정신, 이 시대의 개념을 가지고 이해를 하면 안 된다는 거예요. ดังนั้นเมื่อเราอ่านวิวรณ์นะครับถ้าเราอ่านด้วยวัฒนธรรมในปัจจุบันนี้หรือความคิดของปัจจุบันนี้เราจะไม่สามารถเข้าใจวิวรณ์ได้ 요한계시록은 누구에게 1차적으로 누구를 위해서 1차적으로 기록했느냐? 나를 위해서 기록한 것이 아니라는 거예요. จริงๆวิวรณ์นะคะเขาเขียนเพื่อผู้อันดังเดิมซึ่งไม่ใช่เราที่อยู่ที่นี่นะครับ 요한계시록을 기록해서 누구에게 편지글로 전해주고자 했느냐면 요한계시록을 기록할 당시에 성도들에게 편지를 기록해서 그들의 신앙생활을 견고케 하기 위한 목적이 있었다는 겁니다. เมื่อยอนเขียนวิวรณ์นะคะเขาอยากจะเขียนถึงผู้เชื่อในสมัยนั้นเพื่อที่จะให้เขามีความเชื่อเข้มแข็งขึ้นนะคะ 그래서 요한계시록을 기록할 당시에 그 시대적인 상황을 알아야 아하 왜 이 말씀을 했구나 왜 이 말씀을 했구나라고 하는 것을 알 수가 있다는 겁니다. ดังนั้นเราต้องเข้าใจถึงสถานการณ์ในสมัยนั้นถึงจะเข้าใจได้ว่าทำไมโยนเขียนอย่างนี้ทำไมพระเจ้าอธิบายอย่างนี้ 자, 예를 들어서 보십시다. อย่างเช่นนะคะ 수민아 이리 와봐. 뭐 아까 여기 드럼치 하나 어디 갔대야? 응. 자, 만약에 수민아 이리 올라와봐. 자, 만약에 제가 얘 종아리를 이렇게 소리가 안 나는 이렇게 때렸다고 해보십시다. สมมติว่าข้าพเจ้าตีขาของคนนี้ 그러면 나는 얘를 왜 때렸느냐면 얘를 사랑해서 얘가 잘못된 길로 가지 않도록 바른 길로 가도록 매를 들었습니다. ดังนั้นเหตุผลที่ข้าพเจ้าตีคนนี้คืออยากให้เขากลับใจเสียใหม่หรือไปทางที่ถูกต้องนะคะอยากจะแนะนำ 앞뒤 정황을 전혀 모르는 사람이 볼 때는 얘를 그냥 폭력을 쓴 것으로만 보이는 겁니다. แต่ว่าถ้าเราไม่ได้รู้เหตุผลไม่ได้รู้เรื่องข้างหน้าข้างหลังนะครับก็ดูเหมือนว่าตีเฉย 이 상황을 모르는 사람이 지금 내가 이 수민이를 때린 이 모습을 바라보면서 아, 저 고대원이는 폭력자야. 저 사람은 사람을 저렇게 잘 때려. 이렇게 본다는 거예요. ๆคนที่ไม่ได้รู้จักเบื้องหลังของเรื่องนะครับเขาก็จะมองข้าพเจ้าว่าโอ้เป็นคนที่ใช้ความรุนแรงไม่ดีอย่างนี้นะคะ 그러나 이 상황을 아는 사람은 야, 저 고대원이가 수민이를 굉장히 사랑하는구나 라고 이해를 한다는 겁니다. แต่ว่าสำหรับคนที่เข้าใจเบื้องหลังนะครับเขาก็จะคิดว่าอาจารย์คนนี้รักน้องมากๆอยากจะสอนให้ดีๆมากๆเขาจะเข้าใจแบบนี้ 이해하십니까? เข้าใจไหมคะ 그러면 고개라도 끄덕거리셔요. ถ้าเข้าใจขอพยักหน้าด้วยนะครับ 나 가만히 있으니까 나는 절 까는 줄 알았어. ถ้าอยู่นิ่งๆนะคะก็ไม่เข้าใจว่าเข้าใจอยู่หรือเปล่า 절간이 아닌 교회로 만드셔야 돼요. เราได้มาอยู่ที่นี่ไม่ใช่วัดใช่ไหมครับเราก็ขอให้ 아멘 มี 하는 การต 곳이 อบสนอง 교회지. ด้วยคำว่าอาเมนด้วยนะคะ 절간이요.
ไม่ใช่วัดนะครับใช่ไหมครับ 아니, 내가 하는 표현 그대로 하셔야 돼요. 절간이요 이렇게. เหมือนวัดเลยตัวนี้ 무슨 얘기다 말았어. 자, 그래서 이 요한계시록을 우리가 이해할 때도 요한계시록을 기록할 그 당시에 시대적인 상황과 정황을 정확하게 알고 읽으면 요한계시록은 굉장히 쉽다는 겁니다. ถ้างั้นให้เราเข้าใจเบื้องหลังของวิวรณ์ว่าเมื่อเขาเขียนสิ่งนี้เพื่อผู้เชื่อเขาเขียนในสถานการณ์แบบไหน เมื่อเราเข้าใจสถานการณ์นั้นอยู่นะคะเราจะเข้าใจวิวรณ์ได้ง่ายขึ้น 자, 그러면 요한계시록을 기록할 당시에 시대적인 상황을 우리가 한번 들어보겠습니다. ขอให้เราฟังดูว่าในสมัยนั้นเกิดอะไรขึ้น AD 81년입니다. เป็น AD ปี81ค่ะ AD 81년에 도미티안 또는 도미티아누스가 로마의 황제가 돼요. ในสมัยในปีนี้นะคะมีจักรพรรดิโดมิเทียนเขาได้เป็นจักรพรรดิของโรม 이 도미티아누스 황제 당시에 경제적인 상황이 굉장히 힘들었습니다. ในสมัยนี้นะคะก็มีเศรษฐกิจค่อนข้างยาก 그리고 정치적으로 굉장히 무질서했습니다. แล้วการเมืองก็ไม่มีระเบียบ 그런 상황에서 도미티아누스가 로마 황제가 되어서 로마를 다스리게 된 겁니다. ในสภาพแบบนี้นะครับโดมิเทียนุสเขาได้เป็นจักรพรรดิ 정치가 굉장히 혼란스러운 상황 속에 있었기 때문에 도미티아누스가 황제가 되었어도 로마를 다스리고 통치하는데 많은 어려움이 있었습니다. เพราะว่าเศรษฐกิจแล้วก็การเมืองในช่วงเวลานั้นไม่ค่อยดีนะครับก็เลยถึงแม้เขาเป็นจักรพรรดิแล้ว แต่ว่าการปกครองของเขาค่อนข้างยาก 로마 제국의 모든 사람들을 압도해서 이끌고 갈 지도력이 있어야 되는데 그 지도력이 정치적인 혼란 때문에 받쳐주지를 못하는 겁니다. ก็อาณาจักรโรมนะคะเขาต้องมีความเป็นผู้นำอย่างแรงจะได้พาทุกคนไปได้ในสถานการณ์ที่ยากลำบากอย่างนี้แต่ว่าความเป็นผู้นำของเขาไม่ได้เป็นขนาดนั้นนะคะ 그리고 더 큰 문제는 바로 뭐냐면 경제적으로 굉장히 힘들었다는 겁니다. แล้วปัญหาที่หนักจริงๆ คือเศรษฐกิจในช่วงนั้นก็ยากครับ 정치를 잘해보고 싶어도 돈이 없으니까 뭘 할 수가 없었습니다. ถึงแม้ว่าเขาอยากจะจัดการการเมืองให้ดีๆ แต่ไม่มีเงินที่จะจัดการสิ่งนั้น 그래서 이때 당시 도미티아누스 황제가 한 가지 꾀를 생각해냅니다. ก็เลยตอนนั้นจักรพรรดิโดมิเทียนุสเขาก็ได้คิดออกอย่างห 그 นึ่งว่า 꾀가 뭐냐면 로마 제국 안에는 원로원이 있었습니다. ก็ในประเทศของเขานะคะมีศูนย์สำหรับผู้อาวุโสได้ไหมค่ะ 그 원로원 중에서 한 사람에게 죄의 누명을 씌우는 겁니다. เหมือนมีประชุมสำหรับคนที่มีอำนาจอย่างนี้นะครับเขาก็ทำให้คนหนึ่งฟ้องว่าเขาทำผิด 원로원 중에 한 사람에게 죄의 누명을 씌워서 그 원로원을 죽여버립니다. แล้วก็ฆ่าคนนั้น 그리고 그 원로원이 가지고 있었던 그 재산을 탈취하는 겁니다. แล้วก็เอาทรัพย์สมบัติทั้งหมดที่เขาเคยมีมาให้เป็นของตัวเอง 그러면 아니 도대체 원로원 하나 죽여서 그 원로원이 가지고 있는 재산을 자기 것으로 만든다고 해서 야 로마 제국에서 무슨 경제적인 유익을 얻을 수 있느냐 이렇게 생각할 수도 있습니다. ทั้งนั้นอาจจะเราคิดได้ว่าถึงแม้ว่าฆ่าคนคนหนึ่งที่มีอำนาจแล้วก็เอาทรัพย์สมบัติของเขามาทั้งหมดแล้วทำให้อาณาจักรโรมมีการฟื้นฟูในเศรษฐกิจได้อย่างไร 그런데 이때 원로원의 재산이 얼마나 어마어마했느냐 แต่ว่าคนนี้จริงๆแล้วมีทรัพย์สมบัติเยอะมาก 지금 현재 이스라엘 땅 지금 현재 이스라엘 땅의 크기만큼의 재산을 가지고 한 사람 이 원로원의 한 사람이 이스라엘의 땅 크기만큼의 그 땅 그만큼의 재산을 가지고 있었습니다. เขาคนหนึ่งนะครับเขามีทรัพย์สมบัติเท่ากับประเทศอิสราเอลในปัจจุบันนี้ 아니 원로원 한 사람이 그렇게 부자라는데 놀래지도 아니요. ไม่ตกใจหรอกครับก็แค่คนคนหนึ่งนะมีทรัพย์สมบัติเท่าประเทศหนึ่ง 여기도 되게 부자인가 봐. ทุกคนอาจจะรวยกว่านั้นใช่ไหมครับ 나는 거지라서 저 얘기를 들었을 때 굉장히 놀랐는데 ผมไม่ได้รวยขนาดนั้นก็เลยเมื่อได้ข่าวนี้ผมก็ตกใจมากนะ
여러분은 부자라서 저런 소리를 들어도 놀래지를 เพราะ 않아요. ทุกท่านอยู่ที่นี่รวยมากก็เลยถึงแม้ว่าเรื่องแบบนี้เข้ามาก็ไม่ตกใจใช่ไหมครับ 처음부터 다시 할게요. ก็จะล่มใหม่นะครับ 원로원 한 사람의 그 재산이 얼마만큼이냐? 이스라엘 땅 크기만 하다는 거예요. คนนี้หนึ่งคนเขามีทรัพย์สมบัติขนาดไหนเท่ากับประเทศอิสราเอลทั้งหมด 바로 그거요. ใช่เลย 한국말 알아? เข้าใจภาษา 한국말. เกาหลีไหมเข้าใจภาษาเกาหลีไหมเย่ฮันเดียว 알아들은 거요? เข้า제가 얘기해서 이해한다고 아, 내가 말해서 그런 게 아니고 잠깐 속았네. ถูกล็อก 자, 그래서 이 도미티아누스가 이 원로원의 재산을 뺏어서 그 경제적인 기반으로 로마 제국을 다스리기 시작하는 거예요. ดังนั้นจักรพรรดิคนนี้นะครับเอาทรัพย์สมบัติของคนนี้มาแล้วเขาก็ล่มครอบครองด้วยทรัพย์สมบัติของเขา 그리고 AD 81년 도미티아누스 황제가 로마 제국의 황제가 되면서 아주 중요한 정책 하나를 펼칩니다. แล้วตั้งแต่เขาเป็นจักรพรรดินะครับเขาก็ล่มนโยบายใหม่ 첫째, 야, 지금 이 로마 경제가 힘들고 로마 제국의 상황이 굉장히 어려운 이유가 바로 뭐냐면 로마 제국 안에서 그리스 신 그리고 로마 신이 떠났기 때문이다라고 생각을 한 겁니다. เขาคิดว่าเศรษฐกิจของอาณาจักรโรมยากขนาดนี้เพราะอะไร เพราะว่าเทพเจ้ากรีกเทพเจ้าของโรมออกจากประเทศเราแล้ว 그래서 이 도미티아누스 황제가 펼쳤던 정책 중에 하나가 야, 그리스 로마 신을 우리가 열정적으로 섬기자 해서 그리스 로마 신전을 세우고 그 그리스 로마 신을 숭배하는 일을 활성화시켰다는 겁니다. ดังนั้นเขาคิดว่าเขาต้องล่มนโยบายที่จะฟื้นฟูที่บูชาเทพเจ้าแห่งกรีกกับโรมนะครับเขาก็เลยสร้างพระวิหารสำหรับพวกเทพเจ้านั้น 두 번째, 도미티아누스 황제는 분명히 사람입니다. แล้วที่สองนะครับเขาก็เป็นมนุษย์คนหนึ่งใช่ไหมครับ 아무리 절대 권력을 가진 황제라고 할지라도 죄인으로 태어나서 죄인으로 살다가 죄인으로 죽어서 영원히 지옥 갈 짠 겁니다. ถึงแม้ว่าเขาจะเป็นคนที่มีอำนาจมากขนาดไหนก็ตามเขาก็เป็นความบาปคนหนึ่งเกิดมาอยู่เป็นคนบาปแล้วก็ตายเป็นคนบาปนะคะ 그런데 도미티아누스 황제는 AD 81년에 로마 황제가 되자마자 무엇을 선포했느냐? 도미누스의 데우스라고 선포하는 거예요. แต่เมื่อเขาได้เป็นจักรพรรดินะครับเขาประกาศโดมินุสเอตเดอุสนะครับ 도미누스가 뭐냐? 주라는 뜻입니다. โดมินุสแปลว่าเป็นพระองค์ 다시 말하면 로마 제국의 모든 시민들, 로마 제국 안에서 살고 있는 모든 국민들, 너희들의 주는 나 도미티아누스야라고 하는 말입니다. อันนี้หมายความว่าพระองค์ของทุกๆคนที่อยู่ในอาณาจักรโรมสำหรับทุกคนนั้นคือเราเอง 두 번째 데우스라는 말은 하나님이라는 뜻입니다. เดอุสแปลว่าพระเจ้า 그래서 도미누스 엣 데우스라는 말은 주와 하나님이라는 뜻이에요. ดังนั้นคำว่า Dominus et Deus หมายความว่าเป็นพระองค์และพระเจ้า 로마 제국 안에 살고 있는 모든 국민들의 주가 누구냐? 도미티아누스다. เป็นตัวเองเป็นพระองค์และพระเจ้าสำหรับทุกคนที่อยู่ในอาณาจักรโรม 로마 제국 안에서 살고 있는 모든 국민들의 하나님이 누구냐? 도미티아누스다. พระเจ้าของทุกประชาชนในอาณาจักรโรมนั้นคือตัวเอง 그렇게 도미티아누스가 선포를 해버린 겁니다. ก็เลยจักรพรรดิคนนี้นะคะเขาประกาศแบบนี้ 다시 말하면 사람인 주제에 자기 자신이 신이요 자기 자신인 하나님이라고 선포해버린 겁니다. ก็เลยหมายความว่าเขาเองก็เป็นมนุษย์คนหนึ่งใช่ไหมครับแต่เขาประกาศว่าตัวเองเป็นพระเจ้าและเป็นพระองค์ 그렇게 선포했을 때 로마 제국 안에 조그만한 공동체가 있었는데 그 공동체와
부딪히기 시작하는 겁니다. เมื่อเขาประกาศนโยบายนี้นะครับในอาณาจักรโรมมีชุมชนอันหนึ่งเล็กๆนะครับแต่ว่าเริ่มขัดแย้งกับชุมชนนี้ 그 공동체가 어떤 공동체겠어요? ชุมชนนั้นคิดว่าเป็นชุมชนอะไรครับคริสเตียน 빨리 나한테 얘기를 해줘야지. 내가 못 알아들어 난 태국어 말을. เดคริสเตียน 그리스 โซโมนาโซโมนายูเว 기독교인들이에요. เป็นคริสเตียนค่ะ 자, 그러니까 그리스도인들에 의해서 반대에 부딪히니까 지금 정권 초기에 도미누스 에테우스의 정책을 도미누스 에테우스의 선포를 통해서 로마 제국에서 신이 되려고 했던 그 정책의 물거품이 되는 겁니다. ก็เลยนโยบายที่เขาประกาศว่าตัวเองก็เลยเป็นพระองค์และพระเจ้านะครับเพราะชุมชนนี้ก็เลยเป็นนโยบายที่ใช้ไม่ได้ 그래서 잠시 동안 도미누스 에테우스에 관한 이 사건을 잠깐 접습니다. 내가 언젠가는 꼭 이 정책을 선포하리라. ก็เลยนโยบายนี้เขาต้องพับลงก่อนนะครับแล้วคิดว่าสักวันหนึ่งจะใช้นโยบายนี้อีกครั้งหนึ่ง 자, 그러다가 세월이 흘렀습니다. แล้วเวลาผ่านไปนะครับ 세월이 흐르면서 이제 도미티아누스가 정말로 로마 제국 안에서 정치를 잘했어요. แล้วหลังจากนั้นโดมิเทียนุสเขาปกครองการเมืองค่อนข้างดีในอา 그래서 ณาจักรโรม 경제가 안정이 되었어요. แล้วเศรษฐกิจของอาณาจักรก็ดีขึ้น 정치가 안정이 되었어요. แล้วการเมืองก็มั่นคงขึ้น 그리고 로마 제국 안에서 원로원뿐만 아니라 로마 제국 안에 있는 모든 국민들이 그 도미티아누스 황제의 그 명령에 복종할 만큼 도미티아누스에게 지도력이 생겼습니다. แล้วความเป็นผู้นำของเขาค่อนข้างแข็งแรงขึ้นจนทุกๆคนในอาณาจักรนั้นให้เกียรติและเชื่อฟังต่อเขาได้ 그때가 언제냐? AD 약 90년 즈음입니다. ช่วงนั้นคือช่วง AD ปี 90 นะครับ 그때 도미티아누스가 10년 전에 이루려고 했던 그 정책을 다시 선포하게 되는 겁니다. ก็เลยถึงปีนี้แล้วเขาใช้นโยบายที่เคยพับลงไว้อีกครั้งหนึ่ง 내가 이제부터 중요한 것 하나 발표한다. ต่อไปผมจะประกาศสิ่งที่สำคัญมาก 나는 원래 사람이 아니야. จริงๆแล้วข้าพเจ้าไม่ได้เป็นมนุษย์ 나는 도미누스 에테우스야. ตัวเองเป็นตูมินุสเอติอุส 다시 말하면 너의 너의 하나님이 누구냐? 바로 도미티안이라는 겁니다. หมายความว่าพระองค์และพระเจ้าของทุกคนนั้นคือเราเอง 자, 그래서 이때부터 도미티아누스를 황제라고 부르면 처형을 당합니다. ดังนั้นหลังจากนั้นนะครับถ้าใครเรียกโดมิเทียนุสว่าจักรพรรดิเขาถูกประหาร 자, 황제는 사람에게 붙여지는 명칭인가요? 아니면 신에게 붙여지는 명칭인가요? คำว่าจักรพรรดิเราใช้กับมนุษย์หรือเทพเจ้าคะอิงกาเนเก 응? อิงกาเนเก 예? อิงกาเนเก 예, 사람에게 붙여지는 호칭이기 때문에 만약에 도미티아누스 황제라고 부르면 처형을 피할 수가 없었던 겁니다. ใช่ค่ะเพราะว่าคำนี้ปกติใช้กับมนุษย์ก็เลยถ้าใครเรียกว่าเป็นจักรพรรดินะครับเขาถูกฆ่าตาย 그래서 이때 당시 모든 사람들은 로마 제국 안에서 사는 그런 사람이라면 반드시 도미티아누스를 황제라고 부르지 못합니다. ก็เลยหลังจากนั้นนะคะทุกคนประชาชนในอาณาจักรโรมนะครับเรียกโดมิเทียนุสเป็นจักรพรรดิไม่ได้ 도미티아누스를 부르는 명칭은 도미누스 에테우스입니다. ต่อไปเขาต้องเรียกว่าโดมินุสเอเตอุสนะครับ 자, 만약에 우리 선교사님 이쁘죠, 잘생겼죠, 굉장하죠, 대단하죠, 엄청나죠. อ๋อก็คนนี้รู้สึกว่าสวยสุดยอดเก่งมากใช่ไหมครับไปถึงฉันนะคะฉัน 꼭 우리 하나님 같죠. เหมือนพระเจ้าใช่ไหมอันนี้เอง 만약에 절대 권력의 힘을 가지고 여러분을 압도하면서 나에게 우리 하나님이라고 고백하라고 하면 하겠어요, 안 하겠어요? ถ้าคนนี้มีอำนาจสูงสุดแล้วก็บังคับทุกคนว่าต้องเรียกว่าเป็นพระเจ้าหรือพระองค์นะจะเชื่อฟังไหม 안 한다고? 이거 나와봐 한번. อ
ออกมาค่ะ ออกมาแป๊บนึงค่ะ 이게 본인 물통이요? น้ำของตัวเองไหมคะ 본인 물통? เดบัตเตียว 굉장히 커. ใหญ่มาก ไปถึงอันนี้หรืออันนี้ค่ะใหญ่ 이거를 말씀하시는 건지 이거를 말씀하시는 아 이게 크다고 이게. อันนี้ครับอันนี้ 아니 왜 참 이게 크다고. อันนี้นะครับที่บอกว่าใหญ่มาก 이거는 저기 저 통역하지 말고 본인도 크고. 통역하지 말고. 이쁘다고. สวยมากอาจารย์บอกว่าสวยมาก 괜히 불렀구만. ไม่น่าเรียก 잘 보세요. 자, ก็ดูดีๆนะคะ 우리 주 우리 하나님이라고 꼭 부르지 않는다고 그랬어요. 왜냐하면 하나님이 아니기 때문에. เราคงจะไม่เรียกว่าเป็นพระองค์หรือพระเจ้า เพราะว่าเรารู้ว่าไม่ใช่พระ 그리고 เจ้าใช่ไหมครับ 이름이 뭐예요? 이름이 ชื่อ 뭐예요? อะไรคะ 치알 ชื่อยุ้ยค่ะ ยุ้ย 치유이할 ยุ้ยยุ้ย 률. ยุ้ย 자, 한국에서는 보통 이제 애칭을 이쁜이라고 그래. ที่เกาหลีนะคะเขาชอบใช้คำว่าชื่อเล่นสำหรับคนสวยว่าอิปปุนี่นะครับ 시기하는겨? อิจฉาเหรอ 자, 여러분 보세요. 우리 이쁜이가 이 세미나 끝나고 또 하루 종일 집에 가서 거울만 보고 있을까봐 걱정이 심각한데 지금 내 마음의 걱정이. อิปปุนี่นะครับเป็นห่วงว่าหลังจากสัมมนาเสร็จแล้วก็กลับบ้านมองแต่กระจกทั้งวันหรือเปล่า 여기 쳐다봐. 자꾸 자 보십시다. 우리 주 우리 하나님이라고 부를 수가 없어요. 왜냐하면 나의 우리 주 우리 하나님은 예수님 한 분밖에 없기 때문이라 이 말이에요. เรียกคนนี้ว่าพระเจ้าพระองค์ไม่ได้ เพราะว่าสำหรับคนนี้พระเจ้าเป็นพระองค์ผู้เดียว 자, 그래서 우리 주 우리 하나님이라고 시킵니다. 나는 내 우리 주 우리 하나님 예수밖에 없어라고 고백할 수밖에 없는 것이 우리 그리스도인이라 이 말이에요. ถึงแม้ว่าคนอื่นสั่งว่าเรียกว่าพระเจ้านะเรียกว่าพระองค์นะแต่ว่าเราเป็นคริสเตียนใช่ไหมคะเราไม่สามารถเรียกอย่างนั้นได้ เพราะว่าพระเจ้าเป็นพระองค์ของเรา 끝까지 예수 그리스도가 우리 주 하나님이라고 고백하면 로마 황제 도미티아누스 그냥 놔두지를 않습니다. ถ้าไม่สารภาพว่าถ้าเราสารภาพว่าพระเยซูเป็นพระองค์องค์เดียวสำหรับชีวิตของเราโดมิเทียนุสเขาก็ไม่ปล่อยไว้นะคะ 장대에 매달아 놓습니다. ห้อยไว้ที่ไหมสูง 하루 종일 기름을 바릅니다. ๆทั้งวันนะครับทาน้ำมัน 그리고 저녁이 되면 불을 밝힙니다. แล้วกลางคืนเขาก็จุดไฟ 그래도 우리 주 우리 하나님이라고 고백 안 할게요. แต่ถึงแม้ว่าจะโดนอย่างนั้นก็ตามจะไม่สารภาพว่าคนนี้เป็นพระองค์พระเจ้าเหรอ ฮาเลลูยาอาเมน 들어가. 너무 ชอบไปได้ค่ะเชิญค่ะ 에너지가 넘칩니다. รู้สึก 우리 รู้สึกเป็น 자매님은 คนที่มีพลังเยอะนะคะ 여러분 보세요. 그리스도인들은 도미티아노스를 우리 주 하나님이라고 부를 수가 없어요. ดูนะครับคริสเตียนไม่สามารถสารภาพว่าโดมิเทียนุสเป็นพระองค์ของตัวเองได้ 황제라고 부를 수는 있지만 도미티아노스 황제를 향해서 당신은 우리 주 우리 하나님 도미노스 에테우스라고 부를 수가 없다 이 말입니다. เรียกว่าจักรพรรดิได้อยู่แต่ว่าสำหรับโดมิเทียนุสเรียกว่าพระองค์พระเจ้าของเราไม่ได้ 그 이유는 성도들에게 기독교인들에게 우리 주 우리 하나님은 딱 한 분밖에 없기 때문입니다. เพราะว่าสำหรับพวกคริสเตียนนะคะพระเจ้าของเราแค่องค์เดียวเป็นพระเยซูคริสต์ใช่ไหมครับ 그분은 바로 예수님이셔요. นั่นคือพระเยซูนะคะ 예수님, มีแค่พระเย 예수 ซู 그리스도, มีแค่พระเยซู 예수 คริสต์ 그리스도. เป็นพระเยซูคริสต์เท่านั้น 이 고백 하나 때문에 초대교회 모든 성도들이 전부 고난을 받고 핍박을 받고 껍질이 벗겨지고 짐승의 먹이가 되고 사자의 먹이가 되는 겁니다. 이 고백 เพราะ 하나 때문에. คำสารภาพของพวกเขานั้นนะครับเขาต้องโดนฆ่าตายเป็นอาหารของสิงโตแล้วก็ต้องโดนความโหรยศทรมานมากนะครับ 여러분 우리 주 우리 하나님 여러분 우리가 까짓고
핍박받고 힘들고 어려울 때 내가 도미티아누스 황제를 향해서 한마디 내뱉어주면 되지 않겠습니까? แต่เมื่อเราเจอความทรมานมากขนาดนี้แค่พูดคำเดียวครั้งหนึ่งไม่ได้เหรอ 그럼 목숨의 위협을 피할 수 있고 어려운 상황을 피할 수 있는데 ดังนั้นเราหลีกเลี่ยงจากสถานการณ์นี้ได้นะ 잠깐 예수님을 내려놓고 도미티아누스 황제를 향해서 우리 주 우리 하나님이라고 한마디만 고백하면 살 수 있다 이 말이에요. วางพระเยซูแค่ครั้งเดียวแล้วก็สารภาพกับโดมิเทียนุสว่าเป็นพระเจ้าหรือพระองค์ของเรา 그런데 하나님은 그걸 원하시는 것이 아니라는 거예요. แต่ว่าพระเจ้าไม่พอพระทัยกับสิ่งนี้ 주님이 원하시는 것은 너 죽어도 너의 주 너희 하나님은 예수 그리스도시라. สิ่งที่พระเจ้าพอพระทัยคือถึงแม้ว่าเราจะตายก็ตามเราควรสารภาพ 네 육체가 잔인하게 찢겨 죽어갈지라도 너의 주 너희 하나님은 예수 그리스도 한 분밖에 없는 거예요. ถึงแม้เราจะเจอความทรมานมากขนาดไหนก็ตามพระองค์ของเราคือพระเยซูเท่านั้น 그래서 로마서의 말씀에 네가 마음으로 예수 그리스도를 주로 믿었다면 입으로 끝까지 예수 그리스도를 주로 시인하라는 겁니다. ดังนั้นในพระคำโรมนะคะก็มีข้อพระคำที่บอกว่าถ้าเราเชื่อด้วยใจของเราแล้วขอให้สารภาพด้วยปากของเราด้วย 핍박을 받아도 예수는 나의 주. ถึงแม้ว่าเราจะโดนข่มเหงก็ตามพระเยซูทรงเป็นพระองค์ของเรา 굶어 죽어가도 예수는 나의 주. ถึงแม้เราจะอดตายก็ตามพระองค์ทรงพระเยซูทรงเป็นพระองค์ของเรา 하루 종일 장대에 매달려 기름이 발려지고 저녁이 될 때 그 뜨거운 햇불로 한 줌의 채로 돌아갈지라도 우리 주 예수 그리스도는 나의 구세주라고 고백하라는 겁니다. ถึงแม้ว่าเราจะถูกห้อยที่ไหมทั้งวันแล้วทาน้ำมันแล้วก็ตอนเย็นก็โดนเผาตายแบบนั้นก็ตามเขาให้เราสารภาพว่าพระเยซูทรงเป็นพระองค์ของเรา 힘들고 어렵다고 잠깐 예수를 내려놓는 것을 성경은 배도자 배신자라고 그러는 거예요. พระคัมภีร์บอกว่าถึงแม้ว่าเราเจอความยากลำบากขนาดไหนก็ตามเราไม่ทรยศพระเยซูนะคะคนแบบนี้ถ้าเราวางพระเยซูวางไว้แป๊บนึงอย่างนี้ถ้าเรามีท่าทีแบบนี้ก็เรียกว่าเป็นผู้ทรยศ 도미티아누스 황제의 핍박을 피해서 기독교인들이 어디에 숨느냐면 พวกคริสเตียนนะคะเพื่อที่จะหลีกเลี่ยงข่มเหงของโดมิเทียนุสเขาซ่อนที่ไหนรู้ไหมคะ 카타콤이라는 동굴에 숨어 들어갑니다. เขาซ่อนที่ถ้ำคาตาคมนะคะ 카타콤에 기독교인들이 숨어 들어가는 것을 로마 군인들이 다 압니다. จริงๆแล้วทหารโรมนะคะเขาก็รู้อยู่ว่าพวกคริสเตียนซ่อนตัวอยู่ที่คาตาคม 이 카타콤의 굴 앞에서 여기에 저 기독교인들이 지금 숨어 들어가 있어. 다 압니다. จริงๆเขาอยู่หน้าทางเข้าของถ้ำนั้นนะครับแล้วรู้อยู่ว่าพวกเขาซ่อนตัวอยู่ที่นี่ 그런데 로마 군인들은 함부로 카타콤에 들어갈 수가 없습니다. แต่ว่าทหารโรมเขาไม่กล้าเข้าไปในคาตาคม 그 이유는 카타콤은 미로로 되어 있기 때문입니다. เพราะว่าข้างในนั้นซับซ้อนมาก 한 번 들어가면 그 길을 모르면 절대 나올 수 없습니다. ถ้าเข้าไปแล้วก็ไม่รู้จักทางนะครับออกมาไม่ได้ 거기서 해골이 되어야 됩니다. ต้องตายอยู่ตรงนั้น 카타콤은 오직 기독교인만 길을 압니다. คาตาคมนะคะมีแค่คริสเตียนเท่านั้นเขาจะรู้จักทาง 그러면 기독교인은 어떻게 아느냐 당나요? 할 때 방향 표시가 있습니다. พวกคริสเตียนเขารู้จักทางได้ยังไงเพราะว่าเขามีสัญลักษณ์ที่เขารู้กันเอง 그 방향 표시가 바로 익투스입니다. อันนั้นเรียกว่าอิกทุสนะครับ 익투스가 뭔지 알죠? รู้จักคำนี้ใช่ไหมคะหรือสัญลักษณ์แบบนี้เคยเห็นใช่ไหมคะ 초대교회 당시에 물고기 모양을 통해서 나는 그리스도인이라는 것을 서로 통용하는 겁니다. 주고받는 겁니다. ในคริสตจักรยุคแรกนะครับด้วยสัญลักษณ์นี้เขาแสดงออกว่าเราเป็นคริสเตียนนะ 그래서 이 카타콤 안에 진짜 익투스를 그려놓고 또 가짜 익투스를 그려놓는 겁니다. ดังนั้นข้างในคาตาคมนะคะเขาวาดอิกทุสเทไว้แล้วก็มีอิกทุสที่ไม่เทไว้นะครับ 가짜 익투스를 보고 찾아 들어가면 그것이 바로 미로인 겁니다. ถ้าดูอันที่ไม่เทนะครับแล้วก็ไปก็จะหลงทาง 자, 로마 군인들은 이것이 가짜 익투스인지 진짜 익투스인지 알 수가 없습니다. 구분이 안 됩니다. ทหารโรมไม่รู้ว่าอันไหนคือจริงอันไหนไม่จริง 기독교인만 저
진짜 익두스와 가짜 익두스를 구분할 수 있는 겁니다. มีแค่คริสเตียนเท่านั้นที่จะแยกแยะได้ว่าอันไหนเป็นจริงและก็อันไหนไม่จริง 그러니까 로마 군인은 감히 이 카타콤에 기독교인들이 숨어들어서 지금 이 카타콤 안에 있다는 것을 알지만 들어가면 나올 수 없기 때문에 그걸 알고 있었던 군인들은 들어갈 수가 없는 겁니다. ดังนั้นทหารโรมเขารู้อยู่ว่าพวกคริสเตียนซ่อนอยู่อะซ่อนตัวอยู่ตรงนี้แต่เขาไม่กล้าเข้าไปข้างในนั้นนะครับ 여러분 그런데 여기 지금 AD 90년이라고 그랬어요. 벌써 자 25년 전에 25년 전에 네로라는 사람이 로마 황제가 되어서 그때 당시에도 기독교인들을 잔인하게 핍박했던 적이 있었습니다. แต่เมื่อกี้สมัยนี้คือบอกว่า AD ปี 90 ใช่ไหมคะและก่อนหน้านี้ประมาณ 25 ปีมีนักจักรพรรดิชื่อว่าเนโรนะครับแล้วเขาก็ข่มเหงกับพวกคริสเตียนเหมือนกัน 이미 25년 전에 기독교인들을 로마 군인이 핍박을 해봤고 고문을 해봤고 어떻게 배신하게 만드는가를 이미 25년 전에 다 학습을 했기 때문에 기독교인들을 잡아서 배신시키는 것은 너무나도 쉬운 일이었습니다. เมื่อ 25 ปีที่แล้วพวกเขามีประสบการณ์แล้วว่าทำยังไงจะทำให้คริสเตียนเขาสารภาพได้เขารู้จักวิธีอยู่ 듣고 계십니까? ทุกคนฟังอยู่ไหมครับ 진짜 듣고 있는 거예요? ฟังอยู่ไหมครับ 어? 확실히요? ใช่ไหมครับ 저기 듣고 있어? ฟังอยู่ไหมฟังนี้ 자, 그러면 보십시다. 어쩌다가 어떻게 하다가 기독교인 하나를 잡았어요. ถ้าสมมติเขาได้จับคริสเตียนคนหนึ่งมานะครับ 수없는 고문을 해댑니다. เขาก็พยายามทำให้เขาเจอความทรมานมาก 인간으로서는 상상할 수 없는 인간으로서는 견뎌낼 수 없는 어마어마한 그 고문을 우리 하나님은 도미티아노스가 아니라 내 주 예수 그리스도야라고 하는 고백을 끝까지 지켜냅니다. ถึงแม้ว่าเขาเจออะไรที่เราไม่น่าเชื่อได้ไม่น่าจินตนาการได้นะคะเป็นความทรมานที่มนุษย์ไม่สามารถอดทนได้แต่ว่าเขาก็รักษาคำสารภาพของตัวเองว่าพระเยซูเป็นพระองค์ของตัวเองเท่านั้น 로마 군인들이 아무리 고문을 가해도 아무리 때려도 아무리 어마어마한 사람으로서는 감당할 수 없는 그 엄청난 그 고통을 가해도 끝까지 믿음을 배신하지 않고 지켜내더라 이 말이에요. ถึงแม้ว่าทหารโรมเขาทำให้ทรมานมากขนาดไหนก็ตามตีขนาดไหนก็ตามจนสุดท้ายเขารักษาคำสารภาพของตัวเอง 그러다가 방법을 바꿉니다. แต่ว่าเขาเริ่มเปลี่ยนวิธีแล้ว 맞아서 온몸에 멍이 든 그리고 핏자국이 된 상처가 난 그 몸을 깨끗하게 씻깁니다. ทหารพวกเขานะคะก็ล้างตัวให้ 그리고 식탁을 만들어서 이 식탁 위에다가 정말로 맛있는 음식을 진수성찬을 차려서 대접을 합니다. แล้วก็จัดเตรียมโต๊ะอาหารแล้วก็ให้เต็มด้วยอาหารที่อร่อยมากๆนะครับ 그리고 자식을 데리고 옵니다. แล้วก็เอาลูกของเขามา 자식과 함께 맛있게 음식을 먹게 합니다. ให้เขาคนที่ถูกจับนะคะให้เขากินอาหารนี้ด้วยกันกับลูกอย่างอร่อย 그때 그리스도인들이 생각하겠죠. ตอนนั้นอาจจะพวกคริสเตียนเขาคิดว่า 이게 맞는 일이지. โอ้แบบนี้ถูกต้องสิ 내가 뭘 잘못했냐. ผมทำผิดอะไร 내가 로마 제국 로마 저 도미티아노스 황제를 욕했냐 아니면 로마 제국을 향해서 삿대질했냐 나는 잘못한 것이 จ 없지. ริงๆแล้วสำหรับอาณาจักรโรมเราได้ทำผิดอะไรเราไม่ได้ทำผิดอะไรเลย 내가 한 일이라고 한 것은 우리 하나님은 예수님 한 분밖에 없다. 난 이 고백만 했을 뿐인데 สิ่งที่ฉันทำคือแค่สารภาพว่าพระเยซูคริสต์เท่านั้นเป็นพระองค์ของเราแค่ 내가 นี้แหละ 왜 매를 맞고 내가 왜 고난을 당해야 돼? แล้วทำไมฉันต้องถูกข่มเหงขนาดนี้ทำไมฉันต้องถูกตีขนาดนี้ 그러면서 자식과 함께 맛있게 음식을 먹습니다. เขาคิดอย่างนี้แล้วก็กินอาหารนี้ด้วยกันกับลูกนะครับ 음식을 다 배부르게 먹은 다음에 แต่เมื่อกินอาหารทั้งหมดให้อิ่มเสร็จแล้ว 자식을 돌려보내요. ให้ลูกกลับบ้าน 그리고 부모에게 말해요. 너희들은 잠깐 있어. 너희들에게는 할 얘기가 있어. แล้วทหารก็บอกกับพ่อแม่นะคะ 그리고 이제 자식들에게 야
밖에 춥다. 밖에 추우니까 내가 너희들에게 외투를 입혀서 보낼 거야. 그리고 양의 가죽으로 만든 외투를 입혀서 돌려보냅니다. แล้วสำหรับลูกของเขานะคะเมื่อกลับบ้านทหารก็บอกว่าข้างนอกหนาวนะก็เลยจะให้ใส่เสื้อแต่เสื้อนี้ทำด้วยหนังของเกะนะคะ 그런데 그것은 로마 군인의 음모였다는 거예요. แต่ว่าจริงๆแล้วสิ่งนี้เป็นสิ่งที่ไม่ดี 로마 제국 안에서 레포츠로 유명했던 것이 사냥입니다. ในอาณาจักรโรมนะครับสิ่งที่เขาเล่นแบบกีฬาคือว่าการโจมตีการให้หมาไปกัดค่ะ 사냥이 뭐예요? 사냥할 때 함께 데리고 다니는 동물이 뭐예요? เมื่อเรามีการให้ไปกัดนะคะส่วนมากใช้สัตว์ไหนครับ 사냥할 때 데리고 다니는 게 사자요? พาสิงโตไปไหนได้เหรอ 생각이 굉장히 เป็น 기발하네. เป็นไอเดียที่ดีมาก 사냥할 때 데리고 다니는 짐승이 뭐예요? เมื่อเรา 여긴 사자리야. พาสัตว์ชนิดหนึ่งแล้วก็ไปให้กัดสักอย่างหนึ่งนะคะเราจะพาอะไรไปโอเค 사냥개입니다. หมานะคะ 사냥개. หมา 여러분 이 사냥개는 한 번 딱 목덜미를 물으면 몽둥이로 두들겨 패도 절대 그 목덜미를 놔주지 않습니다. หมาที่ค่อนข้างมีนิสัยโหดร้ายนะครับถ้าเขากัดอะไรสักอย่างหนึ่งแล้ว ถ้าถึงแม้ว่าเราจะตีขนาดไหนก็ตามเขาจะไม่ปล่อย 한국에서 있었던 일입니다. เรื่องนี้เคยเกิดขึ้นที่เกาหลีนะครับ 어린 아이가 개에게 목을 물렸습니다. มีเด็กคนหนึ่งเขาถูกกัดจากหมาตรงนี้นะครับ 그 모습을 보고 아버지가 까무라치는 겁니다. แล้วเมื่อคุณพ่อเจอแล้วคุณพ่อตกใจมาก 그래서 몽둥이를 들고 사정없이 두들겨 팹니다. แล้วเอาไม้ไปตีหมา 근데 그 개가 아이의 목덜미를 놔주지 않습니다. แต่ว่าหมาตัวนี้ก็ไม่ยอมปล่อย 오히려 몽둥이로 맞으면 맞을수록 아이의 목덜미를 물고 막 주둥아리를 좌우로 흔들어댑니다. ยิ่งตุนตีนะครับเขาก็ยิ่งกัดแรงขึ้นแล้วก็เขาก็เขย่าด้วย 사냥개는 그거보다 더 사납다는 거예요. แต่ว่าถ้าเป็นหมาที่มีนิสัยโหดร้ายนะคะก็เล็กกว่านี้ 그런 사냥개를 일주일 굶깁니다. เขาให้หมาแบบนี้อุทหารหนึ่งอาทิตย์ 그리고 그런 사냥개를 두들겨 패버립니다. แล้วก็ตีนะครับ 그 사냥개는 악에 바칩니다. อย่างนั้นหมาตัวนี้กำลังแบบหิวมากด้วยแล้วก็นิสัยไม่ดีมาก 그런 사냥개를 양의 가죽으로 만든 외투를 입은 그 자식을 향해서 달려들게 놔버립니다. แล้วเขาปล่อยม้าตัวนี้ให้กับลูกที่เขาใส่เสื้อด้วยหนังเกะนะคะ 굶주렸던 사냥개 그리고 악에 바친 사냥개는 그 자식을 보는 순간에 점프를 해서 뒷목을 물어버립니다. ม้าที่อุทหารมาหนึ่งอาทิตย์แล้วก็โดนตีแล้วตอนนี้กำลังเครียดมากนะคะเขาก็เจอลูกคนนี้แล้วก็วิ่งไปกระโดดแล้วก็กัดคอค่ะ 그리고 질겅질겅 과자를 씹어먹듯이 자기의 먹잇감으로 삼는 겁니다. แล้วเขียวเหมือนเขียวขนมกิน 그 모습을 누가 보고 있습니까? แล้วใครกำลังมองสิ่งนี้ครับ 그 모습을 누가 보고 있어요? 부모가 보고 있는 거예요. พ่อแม่นะคะ 자지러지지 않겠습니까? เขาอาจจะตกใจมากใช่ไหมคะจนอาจจะต้อง 이건 웃을 일이 아니오. ไม่ใช่เรื่องหัวเราะนะครับ 얼마나 부모가 자식이 그 사냥개에 의해서 먹잇감이 되는 그 모습을 바라볼 때 이거는 눈이 뒤집혀지고 막 절도하지 않겠느냐 이 말이에요. เมื่อพ่อแม่เห็นว่าลูกกำลังโดนหมาแบบนี้ตายกำลังโดนโจมตีแบบนี้พ่อแม่จะตกใจขนาดไหนเขาจะ 로마 군인이 말해요. 너 그래도 네 하나님이 주 예수냐? ดังนั้นในเวลานั้นทหารโรมถามว่าตอนนี้ก็ยังจะสารภาพว่าพระเยซูคริสต์เป็นพระองค์ผู้เดียวของเธอไหม 그래도 너의 주 너의 하나님이 예수야? ยังจะสารภาพว่าพระเยซูคริสต์เท่านั้นเป็นพระองค์ของเจ้าไหม 너는 도미티아누스를 우리 주 우리 하나님 도미누스 에테우스로 고백하고 그리스도인들이 숨어 있는 그 카타콤에 그 지하 동굴에 들어갈 수 있는 정보를 내게 제공해.
ดังนั้นในเวลานี้สารภาพว่าโดมิเทียนุสเป็นพระองค์และให้ข้อมูลกับเราว่าเมื่อเราเข้าคาตาคมแล้วทำยังไงจะไม่หลงทาง 여러분 같으면 어떻게 할 거예요? คิดว่าถ้าพวกท่านอยู่ในสถานการณ์นั้นจะทำยังไงคะ 기독교인들이 붙잡힐 수 있도록 믿음의 동료들이 붙잡힐 수 있도록 어떻게 정보를 제공하겠습니까? 배신하겠습니까? จะทรยศไหมครับ จะให้ข้อมูลข้างในคาตาคมไหมครับ 한번 진짜로 여러분이 초대교회 같은 그 현실에 있다고 한번 생각을 해보고 여러분이 한번 여러분 자신에 대해서 한번 여러분의 믿음을 점검해봐라 이 말이에요. ลองจินตนาการดูนะครับว่าตอนนี้ตัวเองอยู่ในสถานการณ์นั้นจริงๆ แล้วเราจะเลือกแบบไหน 여러분의 자식이 그렇게 죽어가는데 여러분의 자식이 그렇게 죽어가는데 끝까지 여러분은 예수는 나의 주 나의 하나님이라고 고백하고 믿음의 동료를 배신하지 않을 자신이 있느냐 이 말이에요. 믿음의 용기가 있느냐 이 말이에요. เรากำลังมองอยู่ว่าลูกของเรากำลังโดนฆ่าตายอยู่แบบนี้แต่เราอยากจะสารภาพว่าพระเยซูคริสต์เท่านั้นเป็นพระองค์ของเราได้ไหมเรายังรักษาความเชื่อของเราได้ไหม 여러분이 지금 아멘 한 것처럼 진짜 그렇게 되기를 원합니다. เหมือนที่เราบอกว่าได้หรือว่าอาเมนนะคะขอให้เป็นไปตามนั้นนะคะ 그런데 그게 쉬운 일이 아니더라 이 말이에요. แต่ไม่ง่ายแต่แบบนี้ 자식이 ไม่ 지금 ง่าย 죽었어요. 자식이 지금 사냥개의 먹이가 되어서 지금 죽었어요. ตอนนี้ลูกเราโดนฆ่าตายเป็นอาหารของหมา 자식의 뼈다귀만 남았어요. เหลือแค่กระดูก 바닥에는 자식의 피가 흥건하게 적셔져 있어요. แล้วพื้นนั้นเต็มไปด้วยโลหิตของลูก 망연자실하고 있을 때 로마 군인이 말합니다. เมื่อเสียใจอยู่อย่างนั้นนะ 이제는 ครับ 이제는 네 부모 차례야. ทหารก็มาบอกว่าต่อไปเป็นพ่อแม่ของเจ้านะ 이제는 네 부모를 데려와서 네 부모도 똑같이 저렇게 사냥개 먹이가 되게 할 거야. ต่อไปเราจะพาพ่อแม่ของเจ้ามาแล้วก็จะให้เป็นแบบนี้อีก 기록된 문헌에 의하면 그때 고문을 받던 그리고 자식을 잃었던 그 그리스도인들이 자지러지면서 안 됩니다. 내 부모만은 안 됩니다. 내 부모만은 안 됩니다. 그리고 동료들이 숨어있던 카타콤의 그 미로를 가르쳐 주는 거예요. 찾아 들어가는 방법을 가르쳐 주는 겁니다. ตามที่บันทึกไว้นะครับในตอนนั้นคริสเตียนหลายคนสารภาพว่าไม่ได้ต่อไปให้พ่อแม่มาโดนแบบนี้ไม่ได้และเขาสารภาพคาตาคมเข้าไปแล้วไม่หลงทางได้อย่างไรนะ 그때 카타콤에 숨어서 예배하며 벌벌벌 두려워 떨던 그리스도인들이 붙잡혀 왔어요. ดังนั้นหลังจากนั้นนะคะคริสเตียนที่ซ่อนตัวอยู่ที่คาตาคมก็ถูกจับมา 그리고 그들이 어디에 있느냐? 그들이 바로 지금 붙잡혀 온 사람들이 그 경기장 안에 있습니다. 경기장 안에. แล้วพวกคนที่ถูกจับมานะคะเขาก็อยู่ในที่เล่นกีฬานะคะที่เป็นวงกลมในสมัยนั้นนะคะ 이 콜로세움이라는 이 경기장의 구조를 보면 자 로마 군인들이 이 경기장 맨 안쪽에 누구를 앉히겠습니까? ก็ที่นี่เรียกว่าโคโลเซมนะคะแล้วเขาจะพาใครมาให้นั่งข้างในสุด 예수님을 믿다가 배신한 배도자를 가장 맨 앞에 앉히는 겁니다. พวกทหารลมก็พาคริสเตียนที่ปฏิเสธพระเยซูมาให้นั่งข้างหน้าสุดเลย 로마 경기장 안에는 믿음을 지켰던 사람들이 카타콤에 숨어 있다가 배신자에 의해서 붙잡혀서 여기 지금 벌거벗겨진 채로 경기장 안에서 두려움 속에서 떨고 있습니다. แล้วข้างในของสนามที่นี่นะคะพวกคริสเตียนที่ถูกจับมาโดยที่ถูกปล่อยไกลนะคะเขาก็อยู่ข้างใน 그런데 여기 경기를 구경하기 위해서 앉아 있는 이 자리를 봤더니 어제까지 함께 믿음을 지켰던 동료가 저기에서 구경꾼으로 구경하고 있더라 이 말이에요. แต่เมื่อเขามองที่นั่งนะคะเขาก็เห็นคริสเตียนที่ทรยศพวกเขาจนถึงเมื่อวานเขามาเล่นด้วยกันอยู่แต่วันนี้เขาก็นั่งมองตัวเองอยู่ 아니 어제까지 내 믿음의 동료 권사님이 저기 왜 있지? 어제까지 내 믿음의 동료 집사님이 왜 저기에 있지? 배신했구나. 내가 저 권사님의 배신 때문에 내가 이 경기장 안에서 사자의 먹이가 될 수밖에 없는 처지가 됐구나. พี่น้องคริสเตียนของโบสถ์เราที่เรานมัสการด้วยการกินอาหารด้วยกันทำไมนั่งอยู่ตรงนี้
เพราะว่าเขาทรยศก็เลยฉันถูกจับมาอยู่ตรงนี้ 여러분 이런 수많은 초대교회 배신의 상황 그리고 죽어가는 이 고통의 상황이 연출이 되는 거예요. 상황이 진행이 되는 거예요. ที่หลายๆคนนะคะถูกทรยศแล้วก็ถูกจับมาอยู่ตรงกลางนั้น แล้วก็เขาได้เห็นสถานการณ์แบบนี้เยอะนะคะ 그리고 사자의 먹이가 되기 전에 한 가지 일을 합니다. แล้วก่อนที่จะเป็นอาหารของสิงโตเขาทำสิ่งหนึ่ง 지금 저 경기장 안에 그리스도인들이 벌겨벗겨져 있는 채로 두려움 속에 떨고 있어요. ในสนามนี้นะคะตรงกลางพวกคริสเตียนนะคะเขาไม่ได้ใส่เสื้อผ้า แล้วก็กำลังถูกนับกลัวอยู่ 그리고 그 기독교인들에게 말합니다. แล้วบอกกับพวกคริสเตียนเขาว่า 니들 때문에 로마신 그리스 신이 진노하고 분노해서 우리 로마에서 떠났어. เพราะพวกเทพเจ้ากรีกหรือว่าเทพเจ้าโรมก็โกรธแล้วก็ออกจากเมืองของเราแล้ว 너희들 때문에 그리스 신 로마 신이 로마 제국을 향해서 분노해서 로마 제국이 어려운 상황에 부닥친 거야. เพราะพวกเจ้าจากเทพเจ้าโรมหรือว่าเทพเจ้ากรีกโกรธแล้วก็ออกจากอาณาจักรของเรา ก็เลยเราเจอปัญหาต่าง 그래서 로마 신 그리스 신을 달래줘야 돼. ๆ ก็เลยเราต้องทำให้เขาได้รับการปลอบใจ 그래서 그리스 신 로마 신을 달래주기 위해서 강제로 행하게 했던 행위가 있었습니다. ก็เลยเพื่อที่จะปลอบใจเทพเจ้าต่างๆนะคะเขาให้ทำบางสิ่งบางอย่าง 그것은 바로 그리스 신화를 연기하게 만드는 겁니다. ให้เขาแสดงนิยายเรื่องกรีกเทพเจ้าเรื่องนิยายเรื่องเทพเจ้ากรีกนะคะ 여러분 그리스 신화는 음란하죠. นิยายนั้นนะคะก็ค่อนข้างร่วงประเวณี 벌겨 벗겨진 채로 그렇게 음란한 행위를 로마 군인이 압력에 의해서 강제로 행하게 합니다. เป็นการกระทำที่ละมกมากๆแต่โดนบังคับทำต่อหน้าทุกคน 우리 주 우리 하나님 누가 도미티아누스가 아니라 예수 그리스도가 이 고백 때문에 지금 두려움뿐만 아니라 그리스도인들이 경기장 안에서 수치를 당하고 있어요. เพราะคำสารภาพที่สารภาพว่าพระเยซูเท่านั้นเป็นพระองค์ของตัวเองนะคะพวกเขาต้องโดนจับมาและก็ต้องโดนสิ่งเหล่านี้ 여러분은 예수님 때문에 이런 수치 당할 수 있습니까? เพราะพระเยซูเราโดนสิ่งเหล่านี้ได้ไหมครับ 여러분 오늘 내가 예수님을 내려놓고 나는 오늘 예수님을 모른다고 오늘 부인하고 내일 예수님을 다시 믿으면 되잖아요. 그러면 그 수치 안 당해도 되는 겁니다. ถ้าสมมุติว่านะคะวันนี้ปฏิเสธพระเยซูแล้วตั้งแต่พรุ่งนี้ก็เชื่อพระเยซูถ้างั้นเราไม่ต้องเจอสิ่งเหล่านี้ไม่ต้องโดนสิ่งเหล่านี้นะคะ 오늘 매 안 맞고 오늘 예수님을 잠깐 내려놓고 예수님을 잠깐 부인하고 여러분 오늘 매 안 맞고 내일 다시 예수님은 나의 구세주라 고백하면 되지 않겠습니까? ก็วันนี้วางพระเยซูลงเราปฏิเสธวันนี้แล้วตั้งแต่พรุ่งนี้เราก็เชื่อใหม่ถ้างั้นวันนี้เราไม่ต้องโดนตี 그러나 성경은 로마서는 우리에게 말씀하고 있다 이 말이에요. แต่ว่าโรมพระคำโรมนะคะกำลังบอกกับเราอยู่ว่า 내일이 아니라 오늘 ไม่ใช่พรุ่งนี้แต่ต้องเป็นวันนี้ 잠시 후가 아니라 바로 지금 이 순간에 ไม่ใช่อีกสักครู่แต่ตอนนี้ 마음으로 믿었으면 네 입으로 예수를 구세주라고 지금 이 순간에 끝까지 고백하라는 겁니다. ถ้าเชื่อด้วยใจแล้วให้สารภาพด้วยปากของเราในตนนี้ 이것이 예수 믿는 사람의 정신이라는 거예요. นั่นคือหัวใจของคริสเตียนที่เชื่อพระเยซู 이것이 예수는 나의 주 나의 하나님이라는 믿음을 가지고 있는 사람들의 신앙의 고백이요 믿음의 절개라는 겁니다. อันนี้เป็นคำสารภาพของคนที่เชื่อพระเยซูและควรเป็นท่าทีของเขา 여러분 이런 믿음을 끝까지 지켜낼 수 있겠어요? ทุกคนเชื่อว่าตัวเองจะรักษาท่าทีแบบนี้ความเชื่อของตัวเองได้จนสุดท้ายไหมครับ 여러분 혹시 이랬다 저랬다 하는 배신자가 아닙니까? พวกเราไม่ใช่ว่าเป็นคนที่ชอบทรยศเชื่อบ้างไม่เชื่อบ้างไหมครับ 여러분 생각해 보세요. ก็ลองคิดดูนะคะ 여러분 앞으로 주님이 오시기 전에는 기독교인들의 어마어마한 핍박이 기다리고 있습니다. 아니
지금도 진행이 되고 있습니다. จนถึงวันที่พระเยซูกลับมานะคะก็จะมีการข่มเหงสำหรับคริสเตียนเกิดขึ้นตอนนี้ณปัจจุบันนี้ก็กำลังเกิดขึ้นอยู่นะคะ 내가 감당할 수 없는 핍박이 기독교인들을 향해서 지금 진행이 되어 있고 여러분을 향해서 기다리고 있다 이 말이에요. มีการข่มเหงสำหรับคริสเตียนกำลังรอคอยเราอยู่นะครับ 이해하십니까? เข้าใจไหมคะ 잠깐 나하고 ขอออกมาข้างหน้าแป๊บหนึงค่ะ 수민아 이리 와봐. 이리 와봐. 여기 딱 서 있어. 자, 있는 힘껏 꼬집어이. 그대로 얘기해. 있는 힘껏 꼬집어이. 예, 수민이가 우리 아가씨를 คนนี้จะบีบแรง 있는 힘껏 꼬집어이. ๆบีบแรง 그냥 너 저 주먹으로 한 대 턱주가리 맞을 정도로 꼬집어. ๆบีบแรงๆให้สุด 너 꼬집는 거 맞아? ๆบีบเป็นไหม 예? 수민이 너 들어가. 나와봐 งั้น 꼬집어봐. ขอเชิญค่ะ 괜히 나오라고 했구만. 있는 거 บีบ 꼬집어봐. แรงๆให้สุดๆนะคะบีบแรงๆให้สุด 가서 마지 마. 이러다 사람 잡고 ๆ 써. โอ๊ยเดี๋ยวเจ็บไปหรือเปล่า 아니 서로가 무슨 원수요? ความสัมพันธ์ไม่ดีหรอกครับปกติ 아니 저기 어떻게 돈 꿔줬는데 못 받았어? อ๋อให้ยืมตังค์แต่ว่าเขาไม่คืนหรือเปล่า คือให้ยืมเงินแล้วแต่ว่าเขาไม่คืน 이해를 못했구만. 들어가셔. โอเค 들어가셔. เข้าไปได้ 여러분 보셔요. 만약에 이쪽에서 이쪽을 잔인하게 학대를 할 때 우리는 그래도 자 어떤 마음을 가져야 되느냐면 사랑의 마음을 가져야 돼요. อ๋อถึงแม้ว่าคนนี้บีบคนนี้แบบเร่งๆนะคะ แต่เราก็ต้องมีหัวใจที่รัก 자 그런데 우리는 어떤 마음을 갖느냐면 แต่เราปกติมีหัวใจแบบไหนเขาบีบอาจารย์ 옷을 옷만 옷을 เสื้อเฉพาะเสื้อ 살이라고 นะคะไม่ใช่ 생각하고 เนื้อ 옷을 เฉพาะเสื้อ 자 그러면 우리가 이런 박해를 당하고 고문을 당할 때 งั้นเมื่อเราเจอการข่มเหงแบบนี้ 그리스도인들의 모습을 한번 오늘날의 그리스도인들을 한번 그리스도인들의 모습을 제가 보여드릴게요. ผมจะให้ดูว่าคริสเตียนปัจจุบันนี้ 이게 เขาตอบสนอง 꼬집는 ยัง 것은 ไง 나를 고문하는 그 의미로 이해하셔요. อันนี้คือเหมือนว่าเป็นสัญลักษณ์ 꼬집습니다 ว่า 꼬집습니다 ให้มีการข่มเหงนะครับทำแบบนี้ 이게 그리스도인들의 모습이요. อันนี้คือคริสเตียนปัจจุบันเขาตอบสนองนะครับ 그런데 그리스도인들은 아 나 이 사람이 옷 꼬집으면서 살짝 내 살을 찝었어. แต่พวก 아파요 그래서. เมื่อกี้จริงๆบีบเนื้อด้วยก็เลยเจ็บแล้ว 자 다시 한번. เอาอีกครั้งหนึ่ง 자 그리스도인들은 아무리 이 사람이 나를 욕하고 찌르고 죽여도 내게서 뭐가 터져 나와야 되느냐? 긍휼함과 사랑이 터져 나와야 되는. ถ้าเราเป็นคริสเตียนนะคะถึงแม้ว่าเขาจะมาบีบเราข่มเหงกับเราขนาดไหนก็ตาม ต้องมีความรักหรือความเมตตาออกมา 이 사람은 이러다가 죽으면 지옥 가는데 라고 봐봐. 하는 불쌍함이 터져 나와야 되는 거예요. คนนี้ไม่รู้จักพระเจ้า ถึงแม้เขาทำแบบนี้ก็ตาม ถ้าเขาตายเขาก็ต้องไปนรกนะ ต้องสงสาร 비타민 좀 가져와 비타민. 3개 가져와 3개. 비타민 먹고 신앙생활 잘이야. กิน 아까 วิตามิน 나왔었지. แล้วก็รักษาความเชื่อนะครับ 비타민 먹고 신앙생활 잘. กินวิตามินแล้วก็รักษาความเชื่อนะครับ 사랑하는 여러분들이요. พี่น้องที่รักครับ 신앙생활은 절대 쉬운 게 아니에요. การรักษาความเป็นคริสเตียน การรักษาความเชื่อไม่ง่าย 신앙생활은 편안할 때는 누구나 다 할 수 있어요. เมื่อเราอยู่ในสงบสุขนะครับ ใครๆก็รักษาได้ 그러나 도미티아누스 황제 당시와 같이 핍박을 받을 때는 엄청난 그리스도인들이 배신한다는 겁니다. แต่เมื่อเจอการข่มเหงเหมือนสมัยโดมิเทียนุสนะครับ คริสเตียนหลายคนทรยศ
그럼 내가 어제까지 예수를 믿었기 때문에 오늘 배신해서도 천국 가겠습니까? ดังนั้นถึงเมื่อวานเราเชื่อพระเจ้าแต่วันนี้ทรยศดังนั้นวันนี้เราจะไปสวรรค์ไหม 절대 아니라는 거예요. ไม่ใช่เลยนะคะ 그래서 에스겔서에 보면 뭐라고 말씀하셨느냐? ดังนั้นในพระคำเอเซเคียลบอกว่า 너희들이 어제까지 악인으로 살았다 할지라도 오늘 예수 그리스도로 의의 말씀으로 산다면 의인이 된다면 하나님께서 너를 의롭다고 인정해 주신대요. ถึงแม้ว่าถึงเมื่อวานเราใช้ชีวิตเป็นคนอธรรมแต่วันนี้ถ้าเราเชื่อและสารภาพพระองค์เป็นพระผู้ช่วยของเรา เราจะได้รับความรอด 그런데 너희들이 어제까지 아무리 의롭게 살아도 오늘 악하게 살면 너는 악인이라는 거예요. แต่ถึงแม้ว่าจนถึงเมื่อวันนี้เราเป็นผู้ชอบธรรมมาก่อนเรื่อยๆแต่วันนี้ถ้าเราทรยศพระเจ้าเราไม่สามารถเข้าสวรรค์ได้ 그래서 우리 신앙생활은 어제도 우리 주 예수 그리스도, 오늘도 우리 주 예수 그리스도, 내일도 우리 주 예수 그리스도, 죽을 때까지 우리 주 예수 그리스도에 대한 믿음이 중단이 되면 안 된다는 거예요. ดังนั้นชีวิตที่รักษาความเชื่อนะคะเมื่อวานก็พระคริสต์วันนี้ก็พระคริสต์พรุ่งนี้ก็พระคริสต์จนถึงวันสิ้นสุดนะครับเราทุกคนรักษาสิ่งนี้ไว้ 어제도 순교의 믿음, 오늘도 순교의 믿음, 내일도 순교의 믿음이 중단되면 안 된다는 거예요. เมื่อวานหรือวันนี้หรือพรุ่งนี้ก็ตามนะคะให้เรามีความเชื่อที่จะเสียสละชีวิตของตัวเองได้ 자, 여러분 보십시다. 도미티아누스 황제가 로마 군대를 동원해서 그렇게 기독교인들을 핍박하고 그렇게 기독교인들을 그렇게 해서 기독교인들에게 수치를 주고 그렇게 기독교인들을 순교 다시 말하면 그 죽음의 자리에 내어줄 때 기독교인들이 기도를 했겠어요? 안 했겠어요? ช่วงเวลาที่พวกคริสเตียนนะครับโดนข่มเหงจากโดมิเทียนุสด้วยการสร้างความทรมานสร้างความอับอายแล้วก็ให้จนมีคนเสียชีวิตนะครับคิดว่าในช่วงเวลานั้นพระคริสเตียนนั้นเขาอธิษฐานไหมครับ 기도했겠죠. น่าจะอธิษฐานอยู่ 하나님 견딜 수 없는 고난이 중단되게 해주세요. พระเจ้าขอหยุดการข่มเหงนี้ 핍박 속에 지금 내가 당하고 있는 핍박 속에 나의 주 나의 하나님은 어디 계십니까? ในเวลานี้พระเจ้าของเราอยู่ที่ไหนคะ 나의 주 나의 하나님이요. 도미티아누스가 내 주 내 하나님이 아니라 예수님이 내 주 내 하나님이라는 이 고백 때문에 내가 지금 이 고난을 당하고 있습니다. พระเจ้าของข้าพระองค์เพราะเราไม่สารภาพว่าโดมิเทียนุสเป็นพระองค์ของเราแต่เราสารภาพว่าพระเยซูเท่านั้นเป็นพระองค์ของเราเพราะสิ่งนี้เรากำลังโดนข่มเหงอยู่พระเจ้าอยู่ที่ไหน 나의 주 나의 하나님이요. 내가 지금 고난받고 지금 죽음의 위협 속에 있을 때 부르짖어 기도하는 이 기도의 소리를 듣고 계시지 않겠습니까? 그런데 하나님은 어디 계시기에 묵묵부답하십니까? พระเจ้าของเราในเวลานี้เราอธิษฐานเรียกร้องต่อพระเจ้าอยู่อย่างนี้แต่ทำไมพระเจ้าเงียบพระเจ้าของเราอยู่ที่ไหนคะ 여러분 우리 기독교인들에게 절망이 바로 뭐냐면 아무리 기도해도 하나님이 응답을 해주지 않는 것 같이 느껴질 때 절망이에요. ความท้อแท้ของพระคริสเตียนคือ ถึงแม้ว่าเราจะอธิษฐานขนาดไหนก็ตามเมื่อรู้สึกว่าพระเจ้าเงียบพระเจ้าไม่ตรัสอะไรเราจะ 경제적인 어려움 속에서 기도해요. 근데 해결이 안 돼. ในปัญหาเศรษฐกิจอธิษฐานแต่เรื่องปัญหาก็ยังอยู่เหมือนเดิม 자식이 그렇게 속썩이는데 기도해 자식이 그렇게 속썩여서 기도하는데 해결이 안 돼. อธิษฐานเพราะลูกสร้างปัญหาอธิษฐานเผื่อลูกแต่ว่าลูกก็ยังเหมือนเดิม 아무리 고통스러운 현장 속에서 그래도 믿음을 지키기 위해서 주여 이 상황을 하나님께서 거둬가시고 신령한 환경이 이루어지게 해주세요. 기도한다 이 말이 그래도 해결이 안 돼. ในความข่มเหงเกิดขึ้นอธิษฐานว่าขอพระเจ้าทรงแก้ไขสถานการณ์นี้แต่ว่ายังเหมือนเดิม 그때 찾아오는 게 절망이라 이 말이에요. ดังนั้นมีความท้อแท้เกิดขึ้นกับเรานะครับ 지금 똑같은 상황이 도미티아누스 황제 때 핍박받고 있는 기독교인들에게 벌어지고 있다는 거예요. ตอนนี้สถานการณ์แบบนั้นกำลังเกิดขึ้นกับพวกคริสเตียนที่อยู่ในสมัยนั้นนะครับ 핍박으로 인한 기독교인들의 절망, มีความท้อแท้ 핍박으로 인한 기독교인들의 좌절,
มีความเสียใจ 핍박으로 인한 기독교인들의 이 낙심, 이 마음이 완전히 내려앉는 거예요. เขาเสียใจเพราะการข่มเหงไม่หยุดสักที 그래서 하나님 앞에 기도하는데 ดังนั้นเขาก็อธิษฐานต่อพระเจ้า 하나님 앞에 그래서 부르짖는데 เขาก็เรียกร้องต่อพระเจ้า 그래서 내 주 내 하나님 우리 주 우리 하나님 앞에 매달려서 기도하는데 พระองค์เจ้าข้าเขาก็เรียกร้องอธิษฐานต่อพระเจ้าอยู่นะคะ 하나님은 침묵하고 계시다는 거예요. แต่พระเจ้าเงียบอยู่ 그래서 이런 상황 속에서 야 이것이 진짜 우리가 이렇게 믿는 것이 올바른 것이냐 바른 것이냐라고 하는 갈등 속에 있을 때 드디어 하나님께서 사도 요한을 통해서 밤모섬에서 기록한 것이 요한계시록이라 이 말이에요. แล้วในสถานการณ์นั้นนะคะในขณะที่เรื่องแบบนี้กำลังเกิดขึ้นเขาคงจะมีความขัดแย้งในใจว่าพระเจ้าของเรามีอยู่จริงไหม เมื่อเขาอยู่ในสถานการณ์แบบนี้ยอห์นอัครทูตได้เขียนวิวรณ์ 이해하십니까? เข้าใจไหมคะ 이해하시는 거예요. เข้าใจอยู่ใช่ไหมคะ 여러분의 얼굴을 표정을 보면 듣는지 안 듣는지를 잘 모르겠어요. แต่ใบหน้าของทุกคนผมไม่เข้าใจว่าทุกคนฟังเข้าใจอยู่ไหม 이해는 하는데 은혜가 돼야 되는데 เป็นพระคุณอยู่ไหม 자 하나님께서 그래서 그때 사도 요한을 통해서 요한계시록을 기록해서 핍박받고 있는 그리스도인들 좌절당하고 있는 그리스도인들에게 하나님의 메시지로 그들에게 위로해 주시는 거예요. ทั้งนั้นในสถานการณ์นั้นนะคะพระเจ้าให้ยอห์นเขียนวิวรณ์เพื่อที่จะปลอบใจจิตใจของพวกคริสเตียน 믿음의 용기를 주시는 거예요. เพื่อที่จะเสริมกำลังให้เขา 예를 들어 보십시다. อย่างเช่น 자 우리 수민아 이리 와봐. 우리 여기 형제 이렇게 나와봐. ขอเชิญออกมาด้าน 아니 ห 우리 น้า 형제 ตรง 예, 예. ค่ะ 아주 멋져. 우리 형제가 2년 전인가에 자기가 끼고 있던 반지를 나한테 준 형제입니다. หล่อมากนะคะเมื่อ2 ปีที่แล้วเขาให้แหวนกับผม 나는 반지를 줘가지고 나보고 결혼하는 하자는 줄 가오. 알았어. ให้แหวนกับผมก็เลยผมนึกว่าขอแต่งงาน 보통 반지 줘가면서 프로포즈 하잖아. เพราะว่าปกติให้แหวนก็คือขอแต่งงานกับผมอย่างนี้ใช่ไหม 난 คะ 그래서 깜짝 놀랐어. ก็เลยตอนนั้นตกใจ 나는 동성애자가 아닌데 เพราะว่าผมไม่ได้รักผู้ชายนะ 자 예를 들어서 보세요. ตัวอย่างนะคะ 예수 믿는 사람이요. คนที่เชื่อพระเจ้า 근데 예수 믿는 사람을 로마 군인이 핍박을 해대요. แต่ทหารโรมกำลังคุมแห่งกับคริสเตียนทำอย่างนี้ทำเหมือนอาจารย์นะคะ 무섭지? 막 나꾸어, 문신되고 마이? 무섭지? รู้สึกน่ากลัวไหม 얘가 막 두려워서 벌벌벌벌벌 떨고 งั้น 있어. คนนี้สั่นมากเพราะว่ากลัวมากนะคะ 자, 그때 하나님께서 무서워서 벌벌벌 떨고 있는 그리스도인들을 향해서 무서워 떨고 있다 이 말이요. 그리스도인들을 향해서 이 새끼가 왜 떨고 자빠졌어 이 자식아 하고 더 겁을 주겠습니까? ดังนั้น 하나님께서 ดังนั้นสำหรับคริสเตียนที่กำลังสั่นเพราะว่ากลัวมาก พระเจ้าจะบอกว่าสั่นทำไมกลัวทำไมจะพูดอย่างนี้ไหมครับ 너 그딴 식으로 살면 지옥 가 이 자식아 ทำอย่างนี้ 하고 จะไปนรก 더 นะ 겁을 주겠습니까? พระเจ้าก็จะสร้างความกลัวมากขึ้นไหมครับ 이 자식아 그딴 식으로 살지 마 이 자식아 ทำแบบนี้ไม่ได้หรอกพระเจ้าจะพูดแบบนี้ไหมครับ 하고도 좌절시키겠습니까? อันนี้จะทำให้ท้อแท้มากขึ้น พระเจ้าจะทำอย่างนี้ไหม 그렇지 않다는 거예요. ไม่ใช่ครับ 그래서 요한계시록은 핍박 속에서 두려워 떨고 있는 그리스도인들을 향해서 힘을 주고 용기를 주고 위로를 주는 메시지예요. ก็เลยพระคำวิวรณ์นะคะเป็นพระคำที่ให้กำลังใจกับคริสเตียนที่อยู่ในความกลัว ให้มีความกล้าหาญมากขึ้น 좌절하고 낙심하고 예수를 구세주로 고백하는 그 그리스도인들이 당하는 핍박 때문에 좌절하고 낙심하고 절망하고 있는 사람들에게 주님을 바라보면서 소망을 주는 메시지가 요한계시록이라 이 말이에요. ดังนั้นวิวรณ์คือพระคำที่ให้กำลังใจและให้เขามองพระเจ้าในขณะที่เขากำลังเสียใจและท้อแท้ใจอยู่นะคะ 자 그러면 여러분들이 어디에 가서 요한계시록의 강의를 들을 때 그 강의를 듣고 두려워서 벌벌벌 떤다면
그 강의를 여러분들이 한번 심각하게 생각해 보면서 과연 제대로 된 강의인가라고 의심을 해봐야 된다 이 말이에요. ดังนั้นเมื่อเราไปฟังการสอนเกี่ยวกับวิวรณ์แล้วสิ่งนั้นทำให้เรามีใจที่กลัวรู้สึกสั่นอย่างนี้นะครับเราต้องสงสัยดูว่าการสอนนี้ถูกต้องไหม 요한계시록은 겁먹고 있는 그리스도인들에게 더 겁주는 말씀이 아닙니다. เพราะว่าวิวรณ์ไม่ใช่เรื่องที่ทำให้คริสเตียนที่ท้อแท้ยิ่งท้อแท้ลงอย่างนี้นะครับ 요한계시록은 떨고 있는 그리스도인들에게 더 떨게 만드는 게 아니에요. วิวรณ์ไม่ได้สร้างความกลัวให้กับคริสเตียนที่กำลังกลัวอยู่ 수민아 땅을 바라보지 마. 땅을 바라보면 두려워. 너 도미티아누스를 바라보지 마. 도미티아누스를 바라보면 더 두려워. อย่ามองพื้นนะถ้ามองแต่ดูมิเทียนุสยิ่งน่ากลัวมากขึ้น 다시 오실 주님 바라봐. แต่ว่ามองพระเยซูที่จะกลับมา 너를 데리고 오실 주님 바라봐. มองพระเยซูที่จะมารับเจ้า 도미티아누스가 왕이 아니라 진짜 왕 중의 왕이신 예수님을 바라봐. ตัวมิเทียนุสไม่ได้เป็นพระองค์แต่พระองค์แท้ของเราจะกลับมา 그가 너를 데리러 오실 거야. พระองค์จะเสด็จมา 그러니 너는 주님이 너를 데리러 오시기 전에 해야 될 일이 한 가지 있어. ดังนั้นจนกว่าพระเยซูกลับมารับเรามีสิ่งหนึ่งที่ต้องท 그것은 바로 하나님의 말씀을 지키며 ำการรักษาพระคำของพระเจ้า 끝까지 예수 그리스도는 너의 주 너의 하나님이라는 그 증거를 끝까지 가져. และความสารภาพจนสุดท้ายว่าพระเยซูเท่านั้นเป็นพระองค์ของเรา 이걸 말씀하고 있는 것이 요한계시록이라 이 말이에요. ข้อความนี้คือข้อความของวิวรณ์ 여기 ที่ 뭐 กำลั 하나 งสอนเรา 줘라. นะคะ 뭐 줄까 뭐 여기 뭘 줄까? 손톱깎이 하나 가지고 와봐. 손톱깎이. 손톱. ตัดเล็บข้างใกล้ตัดเล็บนะคะ ให้ตัดเล็บ 산성중앙교회를 사랑하시는 예수님. เขียนไว้ว่าพระเยซูที่รักคริสตจักรซันซองจุงอัง 예수님을 사랑하시는 산성중앙교회. และซันซองคริสตจักรซันซองจุงอังที่รักพระเยซู 아멘. 사랑하는 여러분들이요. พี่น้องที่รักครับ 여러분 우리 성도들과 함께 여기 태국에 왔습니다. ครั้งนี้พาพี่น้องโบสถ์เรามาเยี่ยมที่ประเทศไทยด้วยกัน 여러분 제가 뭐가 아쉬워서 여기까지 오겠습니까? พี่น้องคิดว่าผมมาที่นี่ทำไมครับ 여기 오니까 약간 후덥지근하더라고요. มาที่นี่รู้สึกร้อน 집에 있으면 서재에 있으면 그냥 에어컨 틀어놓고 그냥 시원하게 앉아 있을 텐데 ถ้าอยู่ที่บ้านเปิดแอร์นั่งสบายๆอย่างนี้ได้นะครับ 제가 무도로 여기까지 와서 여러분 알고 얼굴과 얼굴을 맞대하면서 이 자리에 서 있겠느냐 이 말이에요. ทำไมผมได้มาที่นี่แล้วเจอกันกับพี่น้องแบบเจอหน้าการเห็นหน้าการแล้วสอนอย่างนี้ 오직 한 가지. เพราะอย่างเดียวนะครับ 우리 주 우리 하나님은 예수 그리스도이시다. เพราะพระเยซูของเราเป็นพระองค์ 그 고백을 지키는 일에 하나님의 말씀에 순종하는 삶을 살자. เพื่อที่จะรักษาคำสารภาพนี้ขอให้เรามีชีวิตที่เชื่อฟังต่อพระองค์ 세상이 나를 죽여도 괜찮다. ถึงแม้ว่าโลกนี้มาฆ่าเราไม่เป็นไร 세상이 나를 욕해도 괜찮다. ถึงแม้ว่าโลกนี้มาด่าเราไม่เป็นไร 세상이 나를 핍박해도 괜찮다. ถึงแม้ว่าโลกนี้มาข่มเหงเราไม่เป็นไร 세상이 내 모든 재산을 싹 다 빼앗아가서 나를 거지 만들어도 괜찮다. ถึงแม้โลกนี้เอาทรัพย์สมบัติของเราไปหมดไม่เป็นไร 그래도 나는 우리 주 예수 그리스도 한 분이면 살 수 있다. แต่ว่าถ้าเรามีพระเยซูเพียงผู้เดียวเรารอด 이 고백을 끝까지 지켜내고자 하는 바람 때문에 이곳에 온 것이라. ผมมีความปรารถนาว่าอยากให้ทุกคนรักษาคำสารภาพนี้ 여러분은 돈 없는 것 때문에 울지 마세요. พี่น้องนะครับอย่าร้องไห้เพราะว่าไม่มีเงินนะครับ 예수 없는 것 때문에 우세요. ต้องร้องไห้เพราะว่าไม่มีพระเยซู 여러분은 핍박받는 것 때문에 울지 마세요. อย่าร้องไห้เพราะว่าเราโดนข่มเหง 핍박을 이겨낼 수 없는
연약함 때문에 우세요. เขาให้ร้องให้เพราะเราอ่อนแอที่จะใช้ชนะความคมเหงได้ 누군가 여러분을 욕한다고 이것 때문에 억울해서 울지 마십시오. ถึงไม่มีคนด่าเรานะคะอย่าร้องไห้เพราะสิ่งนี้ 그 영혼을 사랑하지 못해서 불쌍히 여기지 못한 사랑 없는 내 자신 때문에 안타까워서 우십시오. แต่ว่าขอให้เราร้องให้เพราะว่าเรารักคนนี้ไม่ได้ 그때 하나님은 여러분에게 그 마음에 신령한 부유를 주실 겁니다. ดังนั้นพระเจ้าจะทรงประทานความสมบูรณ์ให้กับเรา 자, 이제 1시간 30분 딱 됐어요. 또니- 통성기도 5분 할 겁니다. 1 ชั่วโมงครึ่งแล้วเราจะใช้เวลาอธิษฐานออกเสียงด้วยกัน 지금 นะคะ 이 아직 좀 자, 지금 여- 약분 거다가? 1시간 30분 동안 해야 될 메시지를 반 정도밖에 못 했어요. จริงๆแล้วต้องสอนมากกว่านี้แต่สอนได้แค่ครึ่งหนึ่ง 자, 그래도 제가 여기 와서 지금 제 머릿속에 어디까지 이 요한계시록에 대해서 어디까지 지금 정리를 해서 여러분들에게 정말로 오직 주님만 바라보자라고 하는 신앙관을 갖도록 어디까지 해드리겠다라고 하는 그 내용을 다 할 수 있도록 제가 노력할 겁니다. แต่ว่าผมจะพยายามจนสุดท้ายว่าควรจะสอนขนาดไหนสำหรับวิวรณ์จะสอนให้หมดนะครับ 여러분의 주는 예수예요. พระองค์พระเยซูเป็นพระองค์ของเรา 여러분의 주는 돈이 아닙니다. พระเงินไม่ใช่พระองค์ของเรานะคะ 여러분의 주는 예수예요. พระองค์ของเราคือพระเยซูเท่านั้น 여러분의 주는 남편이 아닙니다. พระองค์สามีของเราไม่ได้เป็นพระเจ้าของเรา 아내가 아닙니다. 여러분의 주는 พระเจ้าของเรา 예수입니다. คือพระเยซู 여러분의 주는 절대 세상이 아닙니다. พระเจ้าของเราไม่ใช่โลกนี้นะคะ 오늘 이 고백을 통성기도 5분 하면서 예수님은 나의 주입니다. 예수님은 나의 주입니다. 예수님은 나의 주입니다. ตอนนี้เราจะใช้เวลา5 นาทีที่จะออกเสียงอธิษฐานด้วยกันขอให้เราสารภาพเรื่อยๆว่าพระเยซูเป็นพระองค์ของเรา พระเยซูเป็นพระองค์ของเรา 혹시 내가 예수 아닌 것을 다른 것을 예수 아닌 다른 것을 내가 주라고 인정했다면 주님 용서해 주세요. ถ้าเราคิดว่านอกจากพระเยซูมีอะไรที่เราถือว่าเป็นพระเจ้าของตัวเองก็ขอให้สารภาพ 우리 시간 주여 3번 부르고 기도합니다. และกลับใจนะคะตอนนี้เราจะเรียกพระเจ้า3 ครั้งแล้วหลังจากนั้นเราจะอธิษฐานด้วยกันนะคะ